แม่นสิท่วมและแล้งขาดแหว่งบ่สมบูรณ์ ประเพณีทำบุญพ่อแม่เฮาบ่เคยถิ่ม เอาความดีเป็นลิ่มสลักใจให้คงที่ สามัคคีกันไว้บ่ไล่ถิ่มฮีตคอง ก็ขอนอบน้อมแด่พระรัตนตรัย กราบคารวะพระเถรานุเถระทุกรูปด้วยความเคารพอย่างสูงยิ่ง กราบนมัสการพระครูอุดมวรานุวัฒน์ เจ้าอาวาสวัดศรีอุดมวงศ์ ผู้อำนวยการสถานีวิทยุพระพุทธศาสนา วัฒนธรรมและสังคม เจ้าคณะตำบลศรีสงคราม กราบนมัสการเจ้าค่ะ ขอสวัสดีค่ะ พ่อแม่พี่น้อง พี่น้องญาติธรรมทุกผู้ทุกคนที่ฟังอยู่ทางคลื่น 101.75 สถานีวิทยุพระพุทธศาสนา วัฒนธรรมและสังคมค่ะ มาพบพ้อกันในรายการธรรมะสวัสดี สวัสดีกับธรรมะในช่วงบ่าย ตั้งแต่บ่าย 3 กว่าๆ จนฮอด 5 โมงแลงเนาะค่ะเนาะ มื้อนี้ตรงกับวันที่ 20 เนาะค่ะเนาะ วันที่ 20 ค่ะ วันพุธที่ 21 แม่นบ่ค่ะ ลืมมื้อลืมเว็น วันพุธที่ 20 เอ๊ะ นี่วันอังคารบ่คือค่ะ วันที่ 20 เนาะค่ะเนาะ วันอังคารที่ 20 ค่ะ ขึ้น 2 ค่ำแรมเดือน 3 เดือน 3 ปีมะเส็ง ขึ้น 2 ค่ำเดือน 3 ปีมะเส็ง ตรงกับวันที่ 20 ตอนอังคารที่ 20 เนาะค่ะ วันอังคารที่ 20 ปีพุทธศักราช 2569 ค่ะ บ่ทันได้ซื่นบ่ ยังบ่ซื่นเด้บ่ อนุ ค่ะ ค่ะ อันนี้ก็ฟ้าวแล่นจวดๆ เนาะค่ะ มัวเมามอยอยู่ อนุโมทนาบุญนำค่ะ กับทุกพ่อทุกแม่เนาะค่ะ หลังจากที่ไปงานกันมาค่ะ ไปงานกันมาหลายพ่อหลายแม่เนาะ ไปร่วมยิ่งอันงานใหญ่กันค่ะ จากการปฏิบัติธรรมสัญจร ไปปฏิบัติธรรมสัญจรยังเว้ากันบ่แล้วบ่เลิก ยังประทับใจกันบ่แล้วบ่เลิกกับงานปฏิบัติธรรมสัญจรที่พระบรมธาตุนาดูน ยังมีความประทับอกประทับใจ เว้าปานใดก็ อุ้ย ม่วนอกม่วนใจ ซื่นอกซื่นใจค่ะ มื้อนี้มีงานศพค่ะเนาะ เพิ่นก็มาฌาปนกิจศพจากคุณยายกุหลาบค่ะ อยู่ที่บ้านบุงสะไลค่ะ เพิ่นก็มา แล้วก็พ้อกับญาติธรรมหลายผู้หลายคน ก็เว้ากันจักหน่อยเนาะ กันบ่ได้พ้อกันโดน ผู้ลางคนก็ได้อัน ก็ขอแสดงความเสียใจกับครอบครัวค่ะ ที่เพิ่นสูญเสียผู้อันเป็นที่รักเนาะค่ะ แล้วก็ขอแสดงความเสียใจกับน้องนวลน้องค่ะ ทางบ้านโนนฝักเลย ก็ฌาปนกิจมื้อนี้คือกันค่ะ ตะกี้เพิ่นก็ฟังดีดีเนาะค่ะ ฟังรายการเนาะ ฟังรายการแหน่ รับชมแหน่ ให้กำลังใจ เพิ่นก็เป็นผู้ป่วยเนาะ เป็นผู้ป่วยติดเตียงค่ะ ใช้ชีวิตอย่างยากลำบากมานาน ถึงเวลาเพิ่นก็ต้องบอกทิ้งร่างวางสังขาร เปลี่ยนภพเปลี่ยนภูมิใหม่ ไปสู่ภพภูมิใหม่ที่ดี แต่เรามักฟังเทศน์ฟังธรรมค่ะ แล้วก็ขอแสดงความเสียใจกับครอบครัวพร้อม เพิ่นแจ้งเข้ามาเนาะค่ะ ขอแสดงความเสียใจนำพร้อมค่ะ แล้วก็ขอค่ะ ทางวัดศรีอุดมวงศ์ มื้อนี้เพิ่นก็ทำฌาปนกิจคือกันค่ะ มื้ออื่นก็บอกว่า เพิ่นก็บอกว่าแจกข้าวพร้อมว่าซั่นค่ะ แจกข้าวพร้อมว่าซั่นค่ะ รู้สึกว่าเสียงแหบๆ หรือว่าคือส่งเสียงแหบๆ นะ ค่ะ อนุโมทนาบุญนำสำหรับ ขอบบุญขอบคุณหลายๆ สำหรับผู้ที่เพิ่นส่งพัสดุมาให้ สำหรับของคุณแม่ชี คุณแม่ชีนงรัก เพิ่นลืมของไว้ที่พระธาตุนาดูน เพิ่นก็ส่งคืนกลับมาให้เนาะค่ะ คนที่ส่งมาให้คุณสำลี แก้มแสงเมืองค่ะ เจ้าหน้าที่มาส่งมาให้ หรือว่าที่ว่าโทรไปเนี่ยก็เป็นเบอร์ของครูแอม ครูแอมเป็นคนมาส่ง ขอขอบบุญขอบคุณหลายๆ สำหรับเนาะค่ะเนาะ สำหรับผู้ที่เพิ่นส่งของเข้ามาให้ อนุโมทนาบุญนำสำหรับค่าน้ำค่าไฟเนาะค่ะเนาะ อนุโมทนาบุญนำสำหรับค่าน้ำค่าไฟ ขอตั้งสติก่อน ขอตั้งท่าตั้งทีก่อน อนุโมทนาบุญกันก่อนดีกว่าเนาะค่ะเนาะ ในการอนุโมทนาบุญนำสำหรับค่าน้ำค่าไฟ ค่าน้ำค่าไฟที่เพิ่นบำรุงสถานี สนาบุญนำกับคุณแม่ประนอม ประยูรค่ะ เป็นเจ้าภาพของมหาธาตุเจดีย์ เริ่มงานตั้งแต่วันที่ 18 19 20 21 22 แล้วค่ะ แต่ว่างานที่เริ่มบวงสรวงก็คือวันที่ 21 วันที่ 21 เริ่มบวงสรวง บวงสรวงยามมื้อแลงเนาะค่ะเนาะ หลังจากนั้นก็ฟังเทศน์กัน สวดมนต์ไหว้พระ ฟังเทศน์กัน อาจจะเป็นฟังเทศน์สวดแจ้งอีกคือเก่าค่ะ เช้าวันที่ 22 ก็ใส่บาตรกันเนาะค่ะ ฉะนั้นก็ชักชวนอวนเอิ้น ชักชวนอวนเอิ้นญาติธรรมของเฮาที่ฟังอยู่ทางคลื่น 101.75 สถานีวิทยุพระพุทธศาสนานำกันเนาะค่ะเนาะ ไปมา สวัสดีค่ะลุงปีนค่ะ สวัสดีค่ะแม่น้องนางค่ะ เพิ่นก็ในวันที่ 21 22 ตรงกับในงานนั้นก็สิมีเนาะค่ะ ทั้งการเฮ็ดบุญกุ้มข้าว ถึงเป็นบุญกุ้มข้าวแน่ ทั้งงานอาจาริยบูชา คือวันเกิดครูบาอาจารย์เนาะ วันเกิดครูบาอาจารย์ค่ะ สวัสดีค่ะแม่ใบ แม่ใบเปิดรายการให้แหน่ มื้อวานนี้ไปไสมา สวัสดีค่ะ สวัสดีค่ะ เฟซเสียงไม่ออก ว่าซั่นค่ะ เอา ว่าซั่นติค่ะ หรือยังเนาะค่ะ ออกแล้วค่ะ เพิ่นบอก เพิ่นอาจารย์ว่า แสดงว่าสายมันหลวมแล้วซั่นค่ะ ออกแล้ว ออกแล้วเนาะค่ะเนาะ ออกแล้วค่ะ สวัสดีค่ะแม่ใบ แม่ใบสีเชียงสา มื้อวานหายไปไสนอค่ะ สวัสดีค่ะลุงปีน ลุงปีนอภรณ์ สวัสดีค่ะ ลุงปีนอภรณ์ก็ให้กำลังใจตลอดกับแม่น้องนาง เอา มื้อนี้ผู้ใดเปิดสายให้แน่ค่ะ เปิดสายให้ก่อนแน่ รู้สึกว่ามันเป็นบ่ส่วง แม่ใบเปิดสายให้หน่อย เปิดสายให้แน่เนาะค่ะเนาะ มาเว้าจาภาษา เว้าจาภาษาคนม่วนนำกันในช่วงของต้นรายการธรรมะสวัสดี สวัสดีกะธรรมะ เปิดรายการให้แน่ รู้สึกว่ามันเป็นบ่ส่วงจั่งใดบุ ยังบ่มีผู้ใดว่าอันกระตุ้นบ่หือค่ะ 093 085 1122 ค่ะ 093 085 1122 อนุโมทนาบุญนำค่ะ เปิดสายให้แน่ค่ะ สวัสดีค่ะแม่สมหมายค่ะ สวัสดีค่ะน้องลุง ค่ะ ย่างเซาหาบเซาเงยแม่น่ะ มาแต่ภาษาเมียนพุ้นนะ มากินข้าว หิวข้าวหลาย มากินข้าวแล้วก็หูยิน ค่ะ ลุงเว้าพอดี เอา สวัสดีทุกเส้นทุกสาย คุณยายโทรมาหาน้องลุงแน่ แม่ใบ พี่ต่อย แม่สิงโตก็ได้ ค่ะ แม่ๆ ทุกผู้ทุกคนนั่นนะ แม่แมว แม่แอมก็ได้ ยังบ่เงียบ วันนี้แม่บุญศรีได้ไปไหน คือมิดจ้อย ปกติแล้วก็เปิดคุณยายภาพ โทรมาหาน้องลุงแน่ แม่แตงวันเอ้ย เคยเปิดอันนี้ก็โทรมาคุยมาจากันให้ข่อยน่ะ สองสามงานบ้านบุ้งตายสามศพหลายๆ กัน อาจารย์ว่ามีงานต่อ เฮียนติดกันอยู่ อันนี้ก็เฮียนติดกันน้องลุง ผู้เผา ค่ะ มื้อนี้กับอันผู้นี้ก็ได้บันไดสิจูกันอยู่หน้าบ้าน โอ้ ติดกัน อันได้ยิน คุ้มนอกคุ้มอีกไหม คุ้มเนอะ นี่ ค่ะ หนึ่ง คุ้มนอก เอ้ย คุ้มหนึ่งว่าซั่น อันนี้ กลายเป็นหมู่กัน เพิ่นว่า เพราะว่าบ่อยากไปผู้เดียวมันเหงาว่าซั่น อาจจะอยากหัวพระอาจารย์แล้วก็ยังว่าเนาะ อัน ค่ะ อันผู้เขียนชื่อก็บ่มี จะว่าชื่อหยัง ถามชื่อผู้ตาย เพราะว่าบ่เคยไปวัด แล้วก็อย่างยายไหมนี่ งมมาหาแม่อีก อย่างยายไหมนี่ไม่ต้องจำ บอกอายุ บอกชื่อนามสกุลพุ้นน่ะ เราน่ะก็ได้ ใคร สาธุ ใครอยู่บ่ว่าวันเดือนปีเกิดอีก คนเหลียวเบิ่งแม่ แม่ละไม้ ค่ะ เอามาเด้อ ทุกพ่อทุกแม่ ให้กำลังใจน้องลุงเด้อ เว้าเรื่องประทับใจ เมื่อวานนี่หาสายแล้วแม่ไหมน่ะ แม่บาย แม่เอี้ยง แม่ เสียดาย อุ๊ย หยังก็แม่พันธุ์ ไอ้แม่ ค่ะ เขียวเมืองเขียว แม่ ค่ะ หวยดีๆ น่ะ แม่ไข แม่ไข แม่ไขเด้อ โทรเข้ามาเด้อ ค่ะ แม่หยังก็ อัน เจ๊จ้อยน่ะ อันแม่ โทรเข้ามา แม่จัน แม่จัน โทรเข้ามา แม่ แม่จัน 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 ค่ะ เด้อ เจ้าเก่งเงียบ โทรเข้ามาหาน้องลุงเด้อ เว้าเรื่องประทับใจ อันเปิดเฟซบุ๊กย้อนหลังเด้อ แม่ใบ พวกเจ้าน่ะ โอ้ย อยู่หน้าจอทีรีทีรี ตัดปุ๊บ ทุกข่อยบ่เห็นเด้อ เป็นตาอิจฉาจังเด้อ อันผู้โกตากล้องก็ได้ เออเนาะ หัวเติ้ง ค่ะ หัวเติ้งเข้าเสียง เบิ่งย้อนหลังเมื่อคืนนี่ แม่เบิ่งจนว่า อาจารย์สุริยะแม่ก็หัวย้อนหลังน้องลุง แม่เบิ่งย้อนหลังครูบาอาจารย์จนว่าใบบุญ จนว่าสามรูปเพิ่นจบ แม่ยังค่อยได้นอนเมื่อคืนนี่ 5 ทุ่ม 6 ทุ่ม เอาเบิ่งแล้วเบิ่งอีกไง เบิ่งอาจารย์มหาสุริยะ เบิ่งบ่นอนบ่หลับ ทั้งผู้ตายก็ตาย ทั้งผู้เป็นก็เป็น เอาลงไป ทั้งหูก็ฟังธรรมะ อัน เอาให้กำลังใจ เปิดสาย จ้า แล้วน้องลุงโทรเข้ามา ค่ะ โทรเข้ามา จ้า จ้า แม่นาง ไปใดมิดจ่อยลอยแท้ ก็ได้อยู่บ้านซื่อๆ หลับหรือ แม่นางบอกว่า เอา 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 ค่ะ ให้กำลังใจเด้อน้องลุงเด้อ จ้า สวัสดีจ้า ขอบคุณค่ะ จ้า ขอบคุณค่ะ แม่สมหมายเปิด แม่ก็สิงีบจักบาทก่อน ก็สิบ่แรงกับศพอีกละ จ้า ค่ะ สาธุ อนุโมทนาบุญนำ ขอบบุญขอบคุณสำหรับแม่สมหมายเปิดสายให้ก่อนหมู่ อนุโมทนาบุญนำค่ะ บ่เปิดสายให้รู้สึกว่าเป็นง่อยๆ จังใดบุค่ะ มาเปิดสายให้ก่อนแน่ค่ะ มาเป็น ยังมีความรู้สึกว่าเจ้าของบ่ได้เว้าอยู่ผู้เดียว มา เจ้าของบ่ได้เว้าอยู่ผู้เดียวเนาะค่ะเนาะ สวัสดีค่ะแม่โต้งค่ะ สวัสดีค่ะ เสียงออกแล้วว่าซั่นค่ะ อนุโมทนาบุญนำสำหรับแม่บายศรีเชียงสาเนาะ อันเบิ่งแล้วเพิ่น อันหัวน่ะ เสียงแม่ไข โอ้ย ดังกว่าหมู่ เบิ่งอาจารย์มหาสุริยาเมื่อคืนนี่จนว่าดึก ม่วนเอาแท้เอาว่าค่ะ สวัสดีค่ะ คุณยายแตงอ่อนค่ะ แม่แตงอ่อนฟังอยู่ มื้อคืนสอดแจ้งคือเก่าล่ะ มื้อเช้านี่ก็ได้ ค่ะ ก็ลุกตี 3 คือเก่าหั่นล่ะ มื้อเช้านี่ก็ได้ จังใดก็ แม่ไม้ ค่ะ จังใดก็บ่ถิ่มเนาะแม่เนาะ ค่ะ เฮ็ดจังใด ได้ ก็บ่ถิ่มตั๊ว เพิ่นก็มาเฮ็ดอันนั้นให้เบิ่ง เฮ็ดอันนี้ให้ฟังอยู่หั่นแหม อาจารย์สุริยาก็เทิงเว้าเทิงหยัง บ่แม่นแท้ แม่นอยู่ หาลางเทื่อนะ ลาวเฮ็ดหน้านะ หาลางเทื่อคืออยากหัวค่ะ ฟังเบิ่งไปเบิ่งมาก็หัว อาจารย์มันนั่นลาวก็หัวเพราะลาว อาจารย์มหาสุริยาเฮ็ดหน้า เดี๋ยวนี้อยู่นำกันกับแม่ทองศรีเดี๋ยวนี้ จ้า ส่งให้ไข้เซาเด้อแม่เด้อ แม่ทองศรี ค่ะ ผูกตุ้มขวัญเนาะ ตุ้มแขนเราค่ะ จ้า สาธุ ส่งให้ไข้เซาเด้อแม่เด้อค่ะ ฟังอยู่ ฟังอยู่ โทรให้กำลังใจเด้อ ค่ะ ค่ะ สาธุค่ะแม่ จ้า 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 สาธุ ขอบบุญขอบคุณ มื้อนี้แม่ทองศรี จ้า แม่อันแตงอ่อนยังบ่ได้ไปลงสวน นั่ง บ่ทันได้ลงเทื่อ จักหน่อยก็สิไปลง โอ้ ตอนนี้แดดบ่ทันได้ฮ้อน บ่ทันได้นี่แต่ปานใดดอกแม่ อากาศฮ้อนแหม อากาศมันยังฮ้อนอยู่ เริ่มฮ้อนแล้วแม่ แป๊บเดียวนึงอะ ฮ้อนคักฮ้อนแน่แท้ โอ้ เริ่มฮ้อนแล้ว บัดทีนี้ อันนั่งไปนั่งมา อู้ ฮ้อนซั่นดอกค่ะ เอา ซ่างฮ้อนเนาะค่ะเนาะ เบิ่งดูล่ะ หนาวแป๊บเดียว ฮ้อนอีกแล้วค่ะ สวัสดีค่ะแม่น้องนางค่ะ จ้า ธรรมะสวัสดีจ้า คุณน้องลุง ค่ะ นี่ อันนี้เอาของมาส่งก็เลยบ่ทันได้โทรแม่ไม้ นั่งเฝ้าอยู่แนวสิเป็นหยังเนาะ คันบ่ ว่าสถานีเนาะ คันบ่ห้อยมาลัยก็จะต้องพับเหรียญโปรยทาน เออ เหรียญโปรยทาน แล้วก็เฮ็ดพวงมาลัย ได้ค่ะ เทื่อละหน่อย ไว้ถวายพระ ฝนเหรียญ ฝนมีด ฝนอันตกสิไปเสียอันหญ้าอ้อมเฮียนอยู่เนี่ย ค่ะ ฝนเอา จ้ะ เอา อัน มันหญ้าขึ้นแล้วบ่ หญ้าหน่อยๆ รอบหญ้ารอบข้างผักข้างหญ้าเสียหญ้ามันแต่สนอกอยู่ซื่อๆ ออกกำลังเลยเนาะ โอ้ อ้วนขึ้นแล้ว ค่ะ 70 กิโลแล้ว อ่ะ บ่ว่าค่ะ บ่ว่ากัน จ้ะ อยู่หนูก็อ้วนอ้วนค่ะ ขนาดกินบ่อยากกินหยัง กินแต่ผักอยู่นี่นะ เอาผักสลัด เอาผักอันนี้มาเฮ็ด อันนี้กินอยู่นี่ เพราะว่าเฮาบ่ได้เฮ็ดการเฮ็ดงานคือแต่เก่าแม่ มันอ้วน บ่ได้ออกกำลังนะ แม่นค่ะ แม่น เหงื่อบ่ออก แม่น เหงื่อเฮาบ่ออก มันก็เลย เอ้ย คันสิเว้าเรื่องอันนี้นะแม่หมายเอ้ย ข้อยเห็นเจ้าอยู่เด้อ อย่าว่าบ่เห็น เจ้าน่ะตัวเด่นนะ แต่แว่นตากางฮ่มเหลืองเพอเวอร์อยู่ ในรถก็ใส่ แม่ยิ้มก็ใส่คือกัน แต่บ่กางฮ่มคือเจ้า ใหญ่สิบ่เห็น แม่ใบคนสวยก็เห็น ไผก็เห็นแบบนั้นเนาะ เออ เพิ่นถ่ายเบิดเนาะ ย่างผ่านหน้ากล้อง แต่พระอาจารย์บ่แผ่นไปใส่อันนี้ซื่อ บ่ไปใส่อันถ้ำพุ้นซื่อ โอ้ เห็นแบบนั้น บรรยากาศในงานนะ ค่ะ เห็นคักเห็นแน่พุ้นเนาะ เสียดายบ่ได้ไปเที่ยวถ้ำวิจิตร ถ้ำเบญจวิจิตร บ่ได้ไปเที่ยวซ้ำ เห็นว่าอันย่างใส่ว่าอันฝั่งคาเพิ่นว่าซั่นเลย แล้วก็เพิ่นปล่อยจ้านนึกว่าก็ปล่อยจ้านนั่น จ้ะ โอ้ เสียดาย เพิ่นเฮ็ดนะ ค่ะ อันตอนที่ว่าเพิ่นแห่ผ่านนะ น้องลุงจกแม่ อันนี้คือหยังเด้ ก็อย่างว่าเหลียวขึ้นไปเทิงอันเพิ่นแผ่นไปเนาะ กล้องเพิ่น ค่ะ ค่ะ ถ่ายอันตอนพระอาทิตย์ตกดินนะ แม่ว่ามันพระอาทิตย์ทรงกลดว่าซั่นเด้ว่านะ โอ้ พระอาทิตย์ทรงกลดว่าซั่น เว้าเองผู้เดียว โอ้ ค่ะ แม่นบ่คะ แม่ว่านะ เดี๋ยวจะไปเบิ่งก่อน เพราะว่าตอนที่นั้นอยู่ในเต็นท์บ่ได้เห็นเนี่ย ก็เลยแบบ จ้ะ เบิ่งตั้งแต่ผ่าแล้วแบบ มันปลื้มปิติแหม แม่ว่า มันเห็นญาติธรรมหลายแล้วถือฮ่มผ้าแล้วปลื้มปิติเนาะ โอ้ แม่น ปลื้มปิติมันบอกบ่ถูก โอ้ย จัดดีจังพระอาจารย์เฮาก็ได้ โอ้ย ค่ะ เอาเพิ่นสายหนังขึ้นห้อมได้นำเพิ่น อันเป็นรูปอันพระราชินีเพิ่น ค่ะ มีพระทหารจังซี่นะ ร้อง เอา มันก็เฮ็ดขึ้นมาเบิดเนาะ โอ้ย โอ้ย อัน เฮ็ดดีให้ปีนี้ น้ำตาย้อยนะแม่ อันตอนที่ว่า 42 นายน่ะ แม่นว่า บอกว่า แบบ โอ้ย แม่บุญศรี คนกิ้งลูก กัน ค่ะ คนดีไม่มีวันตาย เรื่องทหารก็ได้เพิ่นเว้า อันร้องเพลงชาติเพลงหยัง โอ้ย ก็ แห้งขึ้นมาคือกันเนาะ ค่ะ นางก็ได้อีคือกันนะ เบิ่งหยังน้ำตาออกคือกันเนาะ จ้ะ ค่ะ อยู่บ้านก็คือกับไปนั่งเบิ่งอยู่พู้นแนว ตอนได้เบิ่งหลายเห็นหลายนะ ผู้ย่างเสืออันความกิน ผู้ย่างไปทาน ผู้ย่าง อันนี้ว่าเห็นเบิดทุกอย่างเนาะ เออ ม่วน เอาหอบพุ่นหอบพี่ เนาะ แบบเห็นซะเนาะ ซ้ำเฮาไป เป็นผู้เฒ่าก็ได้ ซ้ำเฮาไปอยู่ในเหตุการณ์เลย แม่น แต่เห็นคักเด้อล่ะแม่ แม่ลุง เห็นคัก เพราะว่าอันพวกเพิ่นก็บ่เข้ามาหลายเนาะ ค่ะ เพิ่นบ่เข้ามาก็หลาย อยู่ข้างนอกเพิ่นก็ได้ เพิ่นมีการ ค่ะ เสียงก็ไปกู้นั่งอยู่ข้างนอก ค่ะ โอ้ จ้ะ เต็ม เต็ม ไปแต่เฮ็ดงาม โอ้ จ้ะ งาม งาม งามปีนี้ อันนะ เพิ่น สุดยอด เพิ่นเฮ็ดอันนั้นเนาะค่ะ อันอาจารย์ว่าคลองแซ่ไก่ แต่ว่าอันเพิ่นบอกว่าไม่ใช่อาจารย์ เพิ่นก็คลองแม่น้ำ แม่น้ำเนรัญชราจำลองว่าซั่นค่ะ จ้ะ บัดนี้ บัดนี้นี่ตามซุมต้นไม้เนาะ บัดนี้ จ้ะ ผู้เฒ่าก็นั่งหลายหลายเด้ ผู้ที่เพิ่นบอก แม่น บ่เข้าไปนั่งข้างใน เพิ่นว่าอยู่ข้างนอกเห็น เพิ่นก็นั่งข้างนอกหลายเด้ แม่นหลาย เออ หลายค่ะ หลาย ลงมานะ ค่ะ ไทยเพิ่นลงมาเนาะ ค่ะ หลาย หลาย เมื่อคืนมันคักหลาย โอ้ย งาม งามจัง สีอันพระธาตุเพิ่นผ้าห่มมันหยังว่างามกะดอกกะเดีย มันอยู่เทิงสวรรค์นะเนาะแม่ว่า แม่ โอ้ งามค่ะ งาม พอเห็นลมพัด โอ้ย ลมพัดบ่อยๆ แบบผ้าสไบปลิว แม่น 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 ขนคิงลุกนำก็ยังว่าอยู่บ้านก็ได้ ค่ะ ผู้เบิ่ง ผู้นั่งฟังเทศน์ก็บ่หนีบ่ไปหยังก็ยังว่า ค่ะ ผู้นั่งฟังเทศน์ก็ได้ ดีจัง คันเพิ่นคืออันเฮ็ดปีใดคือจั่งซี้ อันมาเฮ็ดอยู่บ้านเฮาคือจั่งซี้ โอ้ย โอ้ย สิสะอ้อนเนาะ ค่ะ ผู้เพิ่นเบิ่งก็สะอ้อนกว่า ค่ะ ผู้อยู่ทางบ้านก็สะอ้อนกว่าน้องลุง ค่ะ เพราะว่าเขาเจ้าบ่ลุกเลยแหม บ่ เขาเจ้าบ่ลุก ย่างลอยลายลอยลาย อันนู้น อันหมู่เขาเจ้าก็หมู่อยู่หั่นเลย จ้า ทางด้านหลังเนาะ อัน บ่ เบิ่ง บ่ย่าง อันลอยลายลอยลายใส่ อัน ค่ะ กล้องเนาะ แม่น โอ้ บ่ แต่ว่า ค่ะ โอ้ ดีจังปีนี้นะ แบบ อันปลื้มใจสิถึกอันกับอันนี้ว่าน่ะ ค่ะ อัน เห็นแล้วเนาะ มันก็คือกับเฮาบ่ได้ไปก็ได้เบิ่งอยู่นะ แม่นค่ะ แม่ยาย แม่น ของอันแม่โอนะ ค่ะ สาธุ สาธุ โอ้ย แม่จังแม่นบุญหลาย แม่ได้มาเบิ่งนำ ค่ะ สาธุเด้อยายเอ้ย ให้มาเบิ่งนำ ว่าซั่น ค่ะ เห็นว่าเอาไปเบิดผู้เฒ่าเนาะ ค่ะ วันไหนบ่ได้ไปก็ได้ แม่นค่ะ มาเบิ่งเห็นต้นเห็นโตเนาะ จ้า แต่มันก็จะเบิ่งพระอาจารย์มหาสุริยะยอก ออกอันท่าทาง โอ้ย พอแฮงแล้วเนาะ ออกท่าบูด ท่าคืน ท่าม่วนนั่นก็ได้เว้ย เออ ค่ะ เพิ่นฟังบ่รู้เรื่อง เพิ่นก็หัวคือกันนะ แต่เพิ่นก็บ่เทศน์แก้วว่าก็เป็นว่า ค่ะ เพิ่นยัง เพิ่น ว่าเนาะ เพิ่นเบิ่งในจอ ไทยฟังบ่ออกเนาะ เพิ่นเบิ่งในจอ บอก เอ้า เรียกไม่เทศน์อีกเหรอ ว่าซั่นว่าน่า จนว่าเพิ่นจบแล้ว เพิ่นจะอยากหัวกันเลย ได้ ค่ะ เพิ่นฟังบ่ออกภาษาไทยเนาะ อันเพิ่นบอกสมมุติแล้วเห็นบ่ว่าติ บอกว่าให้เว้าไทย เว้าไทยว่าติ แล้วเพิ่นว่าให้กันอยู่ดี ค่ะ อาจารย์ศรี ค่ะ เบิ่งพระอาจารย์สอนเพชรก็อันเพิ่นดำเนาะ เพิ่นเดินธุดงค์หลายนะ แม่นค่ะ เดินธรรมยาตราหลายเนาะ ค่ะ ยังมาหลงเพิ่นเบิดตัว ว่าแม่ว่าบ่แม่นเพิ่นซั่น อ๋อ อัน แต่ว่าเราก็บ่ได้ดำหลายปานใดเด้ล่ะแม่ ฮะ จริงๆ แล้วเราบ่ได้ดำหลายปานใดเด้ เราก็เหลื่อมๆ เราก็แบบ ก็แม่นอยู่ คล้ำ คล้ำมากเลย แต่ว่า ค่ะ เห็นไปวัน แต่ว่าแล้วก็ ค่ะ แต่ว่าแหละเนาะ เราปลูก มันอยู่ใน ดำกว่าหมู่เด้เนาะที่ แม่น แล้วว่าเราเป็นสีแทน แทนสีขาว พระเอก เพิ่นก็เป็นพระเอกอยู่หรอก เพิ่นออกเด้อ เออ เพราะว่าอันเนี้ยก็ อาจารย์นิรุตบอกว่าพระเอกต้องออกสุดท้ายเด้ ค่ะ สุดท้ายอันสกัดดาวรุ่งเด้ ว่าสิเบิ่งว่าไฟดับก่อนเด้ ค่ะ เขาเจ้าตัดสายไฟ นั่นแหละ ตัดไฟก่อน บ่ได้เบิ่งซ้ำ ค่ะ เสียดาย เอา เป็นกำลังใจเด้อ ผู้ไปมา จ้า อันสาธุโมทนาบุญนำ ผู้ใดได้ไปนะ ค่ะ จะอ้อนหลายไปอีกเด้อ ปีหน้าก็ได้ ผู้อยู่บ้านก็สิเบิ่งอยู่พี้ละ จ้ะ ปีหน้าว่าสิจัดอีกอยู่ว่าซั่น อ่ะ แม่ นั่นแล้วได้ยินพระอาจารย์ว่าอยู่ จัดก็ไปอีกโลด แต่สะออน อันแม่โอเพิ่นมาสะออนอยู่เด้ เพิ่นไปเห็นนะ เพิ่น โอ้ เพิ่นไปก็เป็นตาไปหั้นแหล้ว คันสิว่าอยากให้ไปแน่เนาะ ค่ะ ไปร่วมพ่อแม่ครูบาอาจารย์เฮาพาไปได้นะ แม่น ซ่างเพิ่นพาไป ไปโลด ซ่างเพิ่นพาไปนะ ไปหยังก็พาเพิ่นไปแล้วไปโลดซั่นเนาะ ยาย ไปบ่ได้ก็อยู่จังมั่งคือแม่น้องนางนี่แหล้วเนาะ ว่าให้แม่โอ ค่ะ ยายอันหนึ่งเพิ่นว่า โอ้ย ตะกี้ว่าค่ารถ 500 ค่ารถ 500 แพง แล้วเพิ่นบอกว่า โอ้ย ไปซื้อเลขเบิดหลายกว่าหั่นมาจังซี่ละจังม่วน ว่าซั่นว่า ทานบ่ ไปกินพร้อม จ้ะ เทิงสนุกทาน เพิ่นเว้าหยังก็อยากเฮ็ดนำเพิ่น จ้ะ เพิ่นว่ามาเห็นแล้วอ่อนซ้อนหลายว่าซั่น ค่ะ ภาษาเพิ่นก็มีแต่เตาะแตะเป็นตาฮัก ตาฮักค่ะ จ้ะ เห็นเฮ็ดดีจังก็เห็นย่างอยู่นะ ค่ะ อันสิซั่นก็แม่นให้เฮาเด้อ ซั่นยายเพิ่นนั่งเบิ่งนำ บ่แม่นละ จิตอาสาเพิ่น จิตอาสา เทิงเด็กน้อยเนาะ กำลัง แม่น อาจารย์ถามว่า หากอายุ ป.5 ม.5 ม.6 ก็มีค่ะ เด็กน้อย โอ้ สะออนเพิ่น เพิ่นก็เบาแฮงไปหลายเติบแล้ว พระอาจารย์ก็ โอ้ย ดีค่ะ ดี เขาบอกว่า เพิ่นมาเฮ็ดนำจ้ะ ค่ะ อู้ ปีหน้า ปีหน้าเบิ่งทรงแฮงสิจัดดีค่ะ อันได้ฮู้จักกันจังซี่ แฮงสิเฮ็ดดีค่ะกว่าเก่า แม่นหั่นเนาะ แม่นหั่นเนาะ ค่ะ จ้ะ เห็นกันเป็นบุญตา ได้เว้าได้เจรจานำก็เป็นบุญปาก เป็นบุญปาก มาบอกครูบาอาจารย์เฮาก็ได้ ค่ะ อันหลายๆ ก็จะเนาะ เว้าบ่เป็นทุกองค์เนาะ จ้ะ เอ้า แม่ชีนงรักนับนั่นได้ 16 เนาะค่ะ 16 รูปที่ขึ้นแสดงพระธรรมเทศนาน่ะ เออ 15 16 ค่ะ ขึ้นมาก็ได้ ค่ะ แต่อ่อนก็ยังว่าผู้เบิ่งก็จังว่าเป็นบ้าเบิ่ง หรือผู้เดียวก็ได้ ย้ายกันหนีป่าเด้ มันบ่เบิ่งฮอดดึกหรอก ค่ะ อยู่มอเห็นก็บ่อยู่ดึกนำ ค่ะ เพราะว่า ปกติตี 2 พุ้นแล้วจังให้นอน แต่ว่า ค่ะ เพิ่นมหาบุญช่วยเพิ่นกำลังเดินทางมา แม่ก็เลยนอนก่อนเด้อ มันสิ มันสิ บาดบ่ทันใช่ไหม มันสิสวอย เปิดวิทยุฮอดแจ้งของแม่ก็ได้ ค่ะ เปิดวิทยุต่อวันนั้นนะ จ้า เอาเป็นกำลังใจเด้อแม่หมาย ค่ะ แม่หมายก็ สะออนหน่อยเด้อแม่หมาย เออ แม่หมายหมู่บ้านนี่หาสาย คนสวยคนงาม ค่ะ แม่หมาย แม่หมายเนี่ยตัวเด่นคัก ค่ะ แม่รถก็บ่กั้งฮ่มหรอก อันนี้เป็นกั้งฮ่มก็เลยเด่น อันนี้เพิ่นเว้นอยู่ของคุณนายเนาะ แค่เจ้าแน่แล้วโทรมาอีกว่าแม่หมาย ว่าเพิ่นไปเบิ่งเจ้าเด้อ แม่หมายมื้อนี้ แม่ใบเนาะ แม่ใบ จ้า แม่ไข่เนาะ จ้า ค่ะ จ้า เอาเป็นกำลังใจให้ เอาเป็นได้สิ่งที่ผู้โทรมา เออ แม่โต่งก็จะบ่โทรมาว่ามื้อนี้เป็นจังได๋ โทรมาเล่าให้ฟังว่าเป็นหยัง เออ แม่สุดท้าย แม่สุดท้าย แม่อูเป็นจังได๋ ประทับอกประทับใจส่ำใด จ้า จ้า สวัสดีค่ะ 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 แม่อ้อย ค่ะ ขี้เหล็กฟังอยู่ ฟังแม่น้องแองอยู่ ค่ะ ก็ได้ฟังเบิดทุกคนนะ ฟังเก็บขี้เหล็ก ค่ะ ได้มานั่ง ฟังเก็บ ฟังเดียว เออ ค่ะ แกงขี้เหล็กบ่แม่ เก็บไว้ซื่อๆ พวกมันว่าง เซาเมีย โอ้ ค่ะ ออกสวนแล้วติ มื้อนี้ออกสวนแล้วบ่ อยู่สวนแล้วค่ะ โอ้ อยู่สวนแล้ว อันขี้เหล็กนี่เป็นหมากมัน หมากอ่อนเนาะ แกงแซ่บ เป็นดอกมันนะแม่ เป็นดอกน้อยๆ เพราะเพิ่นตัดดู อันดอกน้อยๆ แล้วแกงบัดทีนี้ จ้า หนูผัดมักแกงกะทิเนาะ แกงกะทิ แกงกะทิแล้วใส่หมู โอ้ย แซ่บ อันผู้เฒ่าเพิ่นว่าแกงกะทิบ่แซ่บดอก บ่ต้องแกงใส่หนังงัว เพิ่นว่า หนังงัวหนังควายว่าติ เผาแล้วจี่ทุบบัดทีนี้ว่าติ แช่น้ำออกมาแกงบัดนี้ ผู้มักก็สิมักแล้ว เจ้าของมันบ่มีแข้ว เออ เคี่ยวหรอกอันหนึ่งซะนะ แม่น หนูผัดมักแกงกะทิ แกงกะทิ ก็จังใดก็ มักอันแกงใส่กากหมูนะ โอ้ ค่ะ เวลาเฮาแกงแล้วมันอ่อน มันนุ่ม มันนุ่มแข้ว เออ แม่น แม่น มันนุ่มแข้วกินดี หนูผัดมักแกง มักแกงใส่สามชั้นพู้นแหล้ว จ้ะ ใส่กะทิ ใส่หมูสามชั้น ฟังอยู่ ฟังอยู่ จ้า วันนี้ก็สิหดผักเนี่ย จ้า แดดฮ้อนล่ะไห้ แดดฮ้อนยาย อันอยู่ๆ เบิ่งดูล่ะ มื้อวานนี่ยังหนาวอยู่ มามื้อนี้นั่นฮ้อนแล้ว เบิ่งไปหดบักนาวกับแม่ชีน้อย โอ้ย ผักนี่เหี่ยวเบิดแล้ว มันน่ะเป็นลมพุ้นนะ เออค่ะ หนูเลยคิดฮอดง่ายขึ้นง้อหน้ายาย อันยายอ้อย ถ้าเดือนมีนาเมษา อาจารย์ว่าสิพาไปเดินธุดงค์ว่าซั่น ตาย มันสิบ่ตาย สิพาไปเลาะโขงว่าซั่นว่า ไปบ่ว่าซั่น กำลังชวนกันไปย่างธุดงค์บ่ว่าซั่นว่า ไป โอ้ย ขึ้นง้อยามมันฮ้อนแล้วอีแม่เอ๋ย ฮ้อนฉันก็พาพักไปหรอก โอ้ย ฮ้อน เออ ฮ้อน ไปแต่เกียงเนาะ เสาโฮมไป เออ อันพวกแม่สมศรีก็ร้องเพลง เออ พระลงหม่องใดก็เว้าพญาเนี่ย ร้องเพลงไปเนาะ แม่นค่ะ เดี๋ยวนี้ โอ้ย บุญบ่ฮอดแล้ว ได้ตั้งแต่เบิ่งแล้วค่ะติ ได้แต่เบิ่งเอานี่แล้ว ค่ะ จังหวะหนูเนี่ย แค่มานานี่ก็บ่ใช่สิย่างฮอดเลยอะ คันบ่แม่นขี่มอไซค์นะ แม่นอยู่ค่ะ เดี๋ยวนี้ โอ้ย บ่ไหวแล้ว แข้งลาขาบ่ดี หนูก็ยังว่าเริ่มปวดขาแล้วนี่ เริ่มปวดเข่า เริ่มย่างเซแล้ว สิไปนำเพิ่นไหวบ่หั่นดอกค่ะ ค่ะ จ้า ฟังอยู่นะจ้า จ้า ค่ะ ค่ะ สาธุค่ะ ค่ะ อนุโมทนาบุญนำกับแม่อ้อย นาคุณเลิศค่ะ เป็นเทิงกองเสบียงค่ะ เทิงกอง ซั่น สำหรับแม่ตุงว่าเสียงบ่มีว่าซั่นค่ะ มี โอ้ ทางเฟซบุ๊กค่ะ ได้มาแล้วก็บ่เมื่อยบ่หิวเนาะ โอ้ ค่ะ บ่ โอ้ย ขอโทษ ขออภัย ไปให้ได้นกคิดฮอดอยู่ ค่ะ ค่ะ ออกหรือยังน้อจ้า ออกหรือยัง เสียงบ่ออกว่าซั่นค่ะ แม่น้องนางเสียงออกบ่ค่ะ เสียงออก ลืมเปิดค่ะ โมทนาบุญนำเด้อเด้อ ดูบ่เยอะ ดูบ่อยู่เมื่อคืนนั่นเนาะ จ้า ได้บ่ได้กะว่าเนาะ ค่ะ โมทนาบุญนำเด้อ บ่ได้กะไปได้ โอ้ ดีใจไหม คือฮอดความเก่าเนาะยายเนาะ สมัยก่อนเคยไป ก็ได้ ค่ะ ที่จริงว่าอาจารย์ยังห้ามมาอยู่ก็ โอ้ย ว่าอย่างนี้ก็แค่บ่มาบ่วางอยู่ โอ้ ค่ะ ครูบาอาจารย์ ก็อารามคนก็ละว่าไม่จริง โอ้ ค่ะ ค่ะ เป็นห้ามวางไงทีนี้อันว่าอันนี้ไปแขกบ่มาบ่ ฉันว่า โอ้ ค่ะ ซื่อเดียวเนาะ มันจำได้เนาะ โอ้ ค่ะ ลาวจำคนดีค่ะ ลาวจำคนแม่นๆ ค่ะ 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 จ้า อกนะคะ ออกหรือยังคะ เสียงไม่ออกว่าซั่นค่ะ ออกหรือยัง เสียงออกหรือยังคะเนี่ย ไม่ได้ยินเลยว่าซั่นค่ะ เอา ว่าหันคือจังนี้อยู่ ใหม่ว่าซั่น ก็คือจังเปิดแล้วเสียบแล้วค่ะ โอ้ตาย ขอโทษ ได้ยินหรือยังคะ สวัสดีค่ะแม่สมหญิงค่ะ แม่สมหญิงมีชื่อ เพราะว่าสายนี่เสียบดุถอดดุ เราเริ่มสิบ่มีเสียงแล้ว เริ่มสิหลวมแล้วค่ะ สำหรับสายช่วงนี้ค่ะ เสียงออกหรือยังเนาะค่ะ ไม่ได้ยินเลยค่ะ ว่าซั่น ไม่มีเสียงเลยค่ะ ว่าซั่น เอา บ่หันก็จังมีเสียงอยู่ เอา หันมีเสียงอยู่ วันนี้บ่มีเสียงแล้ว ว่าซั่นค่ะ เอา จังใดกะต้องรอฟังอีกรอบหนึ่ง ครูบาอาจารย์บ่อยู่ซ้ำ เพิ่นไปเบิ่งงาน ไปเบิ่งเมรุเผาศพเนาะ แต่จังใดกะเดี๋ยวถ้ารอฟังอาจารย์อีกรอบหนึ่ง แม่น้องนาง ส่งสัญญาณอีกนิดนึงเนาะ ว่าเสียงออกบ่ค่ะ เพราะว่าสัญญาณบ่ออกว่าซั่นค่ะ เสียบไมค์แล้ว ไมค์แล้ว เสียบไมค์แล้ว แต่ละรอครูบาอาจารย์มาแปลงให้เขา ก็เฮ็ดบ่ค่อยเป็น เฮ็ดบ่เป็นเลยล่ะค่ะ ก็ขออนุโมทนาบุญนำนะคะ เอาบุญมาฝากทุกพ่อทุกแม่ อนุโมทนาบุญนำสำหรับผู้ที่เพิ่นทั้งเป็นเจ้าภาพ ในงานมหกรรม มหกรรมต้องบอกว่ากองทัพธรรม ก้าวชีวิต กองทัพธรรม กองทัพบุญ กองทัพธรรมเนาะค่ะ ที่ไปร่วมด้วยช่วยกัน หรือว่าไปสร้างความสมัครสมานสามัญสามัคคี แสดงออกมีจุดยืน มีจุดยืนและก็แสดงออกถึงความจงรักภักดีต่อชาติ ศาสนา พระมหากษัตริย์ ในครั้งนี้เนาะค่ะเนาะ หลายผู้หลายคนบอก โอ้ ประทับอกประทับใจในการที่ได้ร้องเพลงชาติ ก็มีที่นี้ที่เดียวเนาะค่ะ ในขณะนี้ที่เป็นจุดเริ่มต้น วัดศรีอุดมวงศ์นี้ทุกเช้าของวันพระ ถ้ารวมตัวกันหลายๆ ก็ต้องร้องเพลงชาติก่อน ร้องเพลงสรรเสริญพระบารมีค่ะ แล้วชาติและศาสนา เสร็จแล้วค่อยสวดมนต์ นั่นก็คือชาติศาสนาพระมหากษัตริย์ นี่คือวัดของทางวัดศรีอุดมวงศ์ เป็นจุดยืนของวัดศรีอุดมวงศ์เนาะค่ะ ที่เพิ่นจัดมาตลอดค่ะ ตั้งแต่เริ่มเป็นวัดศรีอุดมวงศ์มา ตั้งแต่เริ่มเป็นวัดศรีอุดมวงศ์มา ก็มีจุดยืนในการจัดแบบนี้ค่ะ ตั้งแต่งานวันพ่อ งานวันแม่ ปฏิบัติธรรมวันพ่อ ปฏิบัติธรรมวันแม่ ถวายเป็นพุทธบูชา ธรรมบูชา สังฆบูชา หรือว่าถวายเป็นแด่พระบาทสมเด็จพระเจ้าอยู่หัวกับพระบรมราชินี พันปีหลวงมาตลอด จนถึงรัชกาลที่ 10 เนาะค่ะเนาะ จนถึงรัชกาลที่ 10 เนาะค่ะ จนเพิ่นก็แสดงมาโดยตลอด เราจะไม่ทิ้ง ถ้าตราบใดที่ไม่มีชาติ ก็ประเทศชาตินี้ก็สิมีอันเป็นไปนี่แหละค่ะ ฉะนั้นก็เราต้องอิงชาติไว้ก่อน ชาติ ศาสนา พระมหากษัตริย์ สามค่ะ สามฮ่มโพธิ์สีนี้เราต้องยึดไว้ให้มั่น ต้องยึดไว้ให้มั่น ต้องยึดให้หนัก ต้องรักให้มั่นเลยค่ะ ถือซะว่าเป็นเส้นเลือดใหญ่การของคนไทยเฮา ในช่วง ในจุดยืนเฮาที่เฮาแสดงออกก็คือการไปประพฤติปฏิบัติธรรมค่ะ สวดมนต์ไหว้พระนำกัน หรือว่าฟังเทศน์ฟังธรรม แสดงออกในการเป็นคนจงรักภักดีต่อชาติ ศาสนา พระมหากษัตริย์เนาะค่ะ หรือว่าอีกอย่างหนึ่งเนาะค่ะ ที่เฮาแสดงออกถึงเป็นจุดยืน เป็นจุดยืนของเฮาว่าเฮาบ่ไล่เสียถิ่มเนาะค่ะ พงศ์พันธุ์พี่น้องเก่าเนาะค่ะ บ่เคยละโคตรเสื้อลงไปยองผู้อื่นดีค่ะ ไปสมาทานศีลเอง อย่างที่ครูบาอาจารย์บอกว่าให้สมาทานศีลเอง ถวายทานเอง สวดพาหุงมหากา พร้อมกับทางฟังคำแปลพร้อม ไปศึกษาถึงคำแปลว่า ที่พระพุทธเจ้าชนะมารทั้งแปด มารอันนี้เป็นมารหยังแน่เนาะค่ะเนาะ ถ้าพูดถึงจริงๆ แล้วก็ได้ไปศึกษาอยู่ ตอนนี้กำลังยังไม่เชี่ยวชาญ อันใดมื้อใดที่ ชัดเจนค่ะ ถ้าชัดเจน ถ้าคล่อง หรือว่ารู้แจ้งเห็นจริง หรือว่ารู้จริงๆ อะค่ะ ที่สามารถเว้าได้โดยบ่ต้องได้อ่าน หรือว่าบ่ต้องได้ท่องจำ แต่มันรู้ด้วยจิตวิญญาณ แล้วสิมาเว้าสู่กันฟัง หรือสิว่า เขาบอกว่ามาแลกเปลี่ยนกัน มาแลกเปลี่ยนความคิดเห็นกันเนาะค่ะ จั่งใดก็ต้องขอขอบบุญขอบคุณหลายๆ สำหรับเจ้าชมรมพระธาตุนาดูนเนาะค่ะเนาะ เจ้าหน้าที่ที่เพิ่นส่งของ ลืมของค่ะ คุณสำลี เกียมเสียง อะหยังก็ล่ะ เกือม เกียม เกือมแสงเมืองค่ะ หรือว่าครูแอม กะครูแอมเพิ่นกะโทร เพิ่นเป็นคนส่งให้ค่ะ เจ้าหน้าที่ทางพระบรมธาตุนาดูน เพิ่นบอกว่าของอยู่หั่น ถ้าลืมไว้ รับรองไม่มีหายค่ะ บ่มีหายแท้แน่นอน เพราะว่าของคุณแม่ชีก็ได้ครบทุกอย่างที่ลืมไว้เนาะค่ะเนาะ โดยก่อนอีลูกคู่คุณค่ะ เวลาไปก็ โอ้ย ตั้งท่าไปค่ะ เวลาขากลับก็ตั้งท่าค่ะ ว่าที่นี่ก็คือจั่งเวลาไปก็ฟ้าวไป เวลากลับก็ฟ้าวไปจั่ง พากันกลับ สวัสดีค่ะคุณแม่ค่ะ สวัสดีค่ะคุณลูก หายไปไสมามื้อวานนี่เขาเว้าพื้น ไปตัดอ้อย ว่าแล้ว อันแม่หมายน่ะเสียงแหบเสียงแห้ง ห้าสายหกสายโทรมาหกเทื่อ บ่คักใจ เออ เอ้า กลับมาก็เบิ่งย้อนหน้าย้อนหลังอยู่นี่ล่ะคุณลูก ค่ะ ยังแม่หมายเราก็โทรนำอีหลีแหละเนาะ แล้วเพิ่งเดี๋ยวเราก็ปลื้มอกปลื้มใจ ได้ยินเพิ่นนั่นเข้ารายการอยู่ดอก ตอน ค่ะ ช่วงเพิ่นโทรก็ได้ ค่ะ แต่ว่าเอาให้เพิ่นโทรคักๆ ซะก่อน เอา มื้อนี้ไปไสบ่ค่ะ ผู้ใดล่ะ แม่นะ ค่ะ บ่ ทอผ้าฟังอยู่นี่ล่ะ โอ้ ค่ะ ค่ะ มื้ออื่นค่อยสิไป เอา ยังไปตัดอ้อยบ่ค่ะ ไปตัดอ้อย มื้ออื่น มื้อนี้หยุด ค่ะ ก็ไปกับแม่ไทย มื้อนี้ก็ ค่ะ หยุดว่า อันไปตัดอ้อยพันธุ์มาแล้ว เราก็เลยหยุดจักมื้อหนึ่ง บัดนี้ก็สิไปเฮ็ดอ้อยกอง มื้ออื่นไปจักสองมื้อ แล้วก็สิหยุดไปเอาหวยอีกเด้ บัดนี้วันที่ 23 น่ะคุณลูก โอ้ ค่ะ เอาหวยลอตเตอรี่อยู่หนองหินนี่ล่ะ สิหยุดมื้อนั้นอีก หน้าที่ มันหยุดดูเท่าละเนาะ บัดนี้ซั่นดอก เฮ็ดจั่งใดได้ ฝากความคิดฮอดคิดถึงญาติธรรมหมดสู่ผู้สู่คน ทุกพ่อทุกแม่เนาะ ค่ะ สิไปเอาบุญพระธาตุนาดูน โอ้ย ประทับใจหลายคุณลูก ค่ะ ประทับใจ สิมอบให้แม่ตรง อันเว้าผู้เดียวมันหมดเวลา ก็ฟังอยู่นี่ล่ะ อยากแซวเพิ่นจักหน่อยเนาะ ค่ะ หรือว่าโทรจนหมดเวลาว่าแม่ตรง หยอกแล้วก่อน ค่ะ แม่ก็ฟังอยู่ โอ้ย เพิ่นบรรยายแล้วล่ะเนาะ อันใดก็ได้ ค่ะ สะออน สะออน อันใน ค่ะ อันเข้าไปในถ้ำ เพิ่นถ้ำบ่ลูก ค่ะ ถ้ำเบญจวิจิตร หนูแล้วบ่ได้เข้าไป เข้าไปอยู่ สวยงาม โอ้ย มีพญานาคตั้งหลายตัว มีอ่างน้ำพร้อม โอ้โห เสียเปรียบ เสียเปรียบ เสียโอกาส โอ้ ต้องแอวอาจารย์พระครูพาไป ลูกก็พาแต่เว้ากับแม่กะรวมโตนเข้าไปในหั่นเนาะ ค่ะ ไปตั้งเป็นชั่วโมงหนึ่งพุ้นน่ะ อยู่ในหั่นน่ะ คุณลูกไปออกมา ค่ะ ออกมาแล้วฮ้อนวืดโลด โอ้ย สวยงาม ยังว่าประทับใจ ค่ะ สวรรค์น้อยพุ้นล่ะคุณลูก โอ้ ค่ะ เออ อยากเข้าไปอยู่ค่ะ กำลังสิเตรียม อันแม่สุภาพเนาะ แม่สุภาพกำลังสิติ อันโยก กำลังลอยๆ ไปว่าซั่น กำลังสิยองๆ ไป แม่สุภาพใส่เกิบ อาจารย์ถามว่าจะไปไหนกันว่าซั่น นางจุ่มปุกเขาอยู่คือเขา คือน้องบัวไป เพิ่นบ่เห็นเด้ ค่ะ เพิ่นบ่เห็นน่ะ เห็นแต่ทางนอก ทางในบ่เข้าไปก็บ่เห็นล่ะน้องบัว ค่ะ เจ้าก็เลยเนาะ พระครูถามเพิ่นอยู่เมื่อคืนนี้ ค่ะ ฟังอยู่ ค่ะ แต่ก็บ่โทรดอก ฟังอยู่ ค่ะ ปล่อยผู้อื่นเพิ่นโทรบรรยายโลด แต่ว่าก็ไปเห็นทุกคนเนาะ อันก็ ที่เฮาเว้าไปนี่ ผู้บ่ได้ไปก็เว้าให้เพิ่นฟังเนาะคุณลูก ค่ะ น้องไผว่า โอ้ย ติดใจหลาย ปีหน้าไปอีกเนาะ ว่าซั่น ชวนกันไว้เด้ ตัดอ้อยหมอน ว้าว ว่าซั่น อันหัวขวัญอันกบจังหวัดเลย เพิ่นอันกบฮ้องบ่คือทางพุ้นเนาะ อันกบไฟฟ้ามันก็แอนแอนแอนล่ะเนาะคุณลูก ก็หัวตอนเพิ่นเอามือเฮ็ดพร้อมใส่แม่เนาะ เสียงกบมันเนาะ ก็หัว แม่ไขบ่แม่นหัว ว่าแม่นฮ้องเอา อัน แฮงหลาย แม่ใบว่า อันแม่ไขเนาะ แม่ไขเพิ่นนั่งแล้วเพิ่นดิว่าตบมือ อาจารย์หัวขวัญ เอาแล้ว บาลาแสดงอาการแล้ว บัดทีนี้ข้างหลังเนี่ย ข้างหลังที่หม่องอาจารย์สอนเพชรเพิ่นอยู่เนาะ ยายคนหนึ่งแล้ว ว้าว ว่าซั่น ก็เลยบอก ยาย ระวังเจ้าสิสำลักเด้อ ซั่นดอกว่า แล้วหัวอาจารย์มหาสุริยาหลายน่ะ หัวเราบอก โอ้ย กำลังอยากนอน ว่าซั่นว่า ค่ะ ค่ะ ยังว่า โอ้ย เสี่ยวก็เห็นกันแล้วล่ะ ก็ประทับใจหลาย เพราะ ค่ะ พระครูดมรัตน์ว่าจะไม่เพิ่นเฮ็ดได้ดีเนาะ เสี่ยวว่าซั่น บ่ต้องเป็นห่วงดอก อันพระครูทางจังหวัดเลยเก่งอยู่แล้ว เก่งทุกสิ่งทุกอย่าง ตอนแรกเนาะ ตอนแรก บัดทีนี้ไปแจก เป็นผู้นำเด้ ไปแจกบักขาม หนูน่ะไปแจกบักขาม แต่ไปแจกคนละโซนเนาะ หนูไปกับสิงโต บัดทีนี้สิงโต หนูบาดเจ็บข้อแขน สิงโตก็เลยบอก เดี๋ยวผมไปด้วยซั่น บัดทีนี้ก็เลยไปทางฝั่งนี้ แล้วไปเห็นเสี่ยวแม่น่ะ ที่ว่าอันเป็นดีเจน่ะ เพิ่นก็ไปย่างออกมา บัดทีเพิ่นลำ บัดทีนี้เพิ่นลำ เพิ่นลำ เพิ่นก็ถือกระต่า เพิ่นถือกระต่า แล้วสิงโตก็ถือบักขามเนาะ บัดทีนี้คือเห็นหยังว่า มาลำขอเขานะ เทิงแจกบักขามไป เทิงลำ บัดทีนี้เขาเจ้าก็ใส่กัณฑ์เทศน์เนาะ กัณฑ์เทศน์แล้วเพิ่นลำอวยพรให้นะ เพิ่นลำดีๆ ก็ค่ะ เพิ่นก็เลยถามไปถามมา เพิ่นว่าเพิ่นเป็นเสี่ยวกับแม่ใบว่าซั่นค่ะ แม่นบ่คะ แม่น เป็นเสี่ยวกับแม่มินั่นล่ะ แม่มิ โอ้ นี่ติค่ะ จ้า คนนั้นล่ะ แม่เป็นเสี่ยวกับแม่ใบตั๊วว่าซั่น ก็เลยถามว่าเห็นแม่ใบหรือยัง บอกเห็นแล้วว่าซั่นค่ะ พ้อกันอยู่ ได้คุยกันนั่นล่ะ บักขามก็ฝาก แล้วก็ผ้า ค่ะ ก็ฝากเม็ดหนึ่ง ค่ะ ให้เพิ่นห่มหนาว ก็เลยว่าจั่งซี้ ค่ะ เอาไปสิโทรกลับมาก็โทรเด้อ ไล่แม่ใบโลดเด้อ คันบ่ไล่บ่ลงเด้ เอาบ่อยากให้ โทรเคลียร์เนาะ ค่ะ โทรเคลียร์ บ่ได้โทรเมื่อวานนี่ ค่ะ เมื่อคืนนี่ก็บ่โทร โอ้ย กลับมาแม่ก็บ่ได้นอน นี่โทรพาเอาไปทำงานต่อเลยลูก หนูนั่นกลับมาเนาะ กลับมาฮอดเก็บข้าวเก็บของ เทิงรถคันนั้นเอาของมากองจุบปุกมา บัดนี้มาเก็บข้าวเก็บของเข้าที่เข้าทาง บัดนี้ก็เลยนอน 5 โมงแลง บัดนี้แม่น้อย แม่ชีน้อยว่านอน นอนทับตะเว็น อีตื่นนี่มันอีป่วงซื่อ บัดนี้ตื่นขึ้นมา 3 ทุ่ม หน้าต่างก็บ่ได้ปิด บัดทีนี้ โอ้ย ว่ามันยุงสิหาม ว่ามันยุงสิหาม แม่บุญศรีบอกแม่ใบว่าบ่ได้โทรเด้อ มื้อนี้พาคนงานไปตัดอ้อยว่าซั่น โอ้ ค่ะ อ้อยเพิ่น 3 ไร่หนึ่งดอก เพิ่นว่าน่ะ แล้วเพิ่นก็มื้อสองมื้อก็แล้ว อุ้ย ซักกับแม่ใบตัดกับแม่ไขสองคนได้ไร่หนึ่งพุ้น สองมื้อก็เลยวางสิ ขนาดอ้อยพันธุ์เด้นี่ เห็นบอกว่า อันนี้เป็นอ้อยหยัง อ้อยพันธุ์ พอสองสามมื้อดอก ก็เลยวางสิ แต่บ้าน โทรเด้อ โทรเคลียร์แหน่ว่าซั่น แล้วว่าให้มันเล่าลอยฟังอยู่บ่ ก็บ่ฮู้เนาะ แล้วก็สิบ่ตัดดอก พาคนงานไปสามสี่คนนี่ล่ะว่าซั่น ค่ะ แม่ใบก็ไปหารับจ้างต่อล่ะ มื้ออื่นมันจะมีบุญมีงานเนาะ ค่ะ โอ้ย บุญบ่ มีงานจั่งใดก็จั่งค่อยโหวกเวกหากันเด้อคุณลูกเด้อ ค่ะ อันมื้อวันที่ 18 12 อย่าลืมเด้อแม่ เดือนหน้า วันเกิดอาจารย์พระครู วันเกิด โอ้ งานบุญกุมข้าวใหญ่วัดศรีอุดมวงศ์เด้ มา มา ว่างวะ เอาว่างตั๊ว บ่ว่างได้จั่งใด บวงสรวงวันที่ 21 วันที่ 22 ใส่บาตร วันที่ 21 ฟังเทศน์สอดแจ้ง บวงสรวงวางศิลาฤกษ์ ก็สิบ่มีอยู่บ่ งานวัดศรีอุดมวงศ์ บ่มีเทศน์สอดแจ้ง บ่แม่นหวา มีคนเบิ่งสองคนก็ยัง มีคนนั่งเฝ้าธรรมาสน์สองคนก็ยังดีเด้ ดีกว่าบ่มีผู้ใดฟังเทศน์ ลางเทื่อ พิจารณาอยู่ดอก เพื่อนแม่บุญศรีเพิ่นก็สิบ่ได้ไปอยู่บ่ เดือนหน้าพุ้นน่ะ บ่แม่นมื้อนี้มื้ออื่นเด้ เออ ตั้งเดือนหน้าพุ้นเลย อีกเวลาเป็นเดือน จ้ะ ค่ะ นี่เว้ากันก่อน ได้เต้ากันก่อนซื่อ เต้ากันไว้ติ เอา คือจั่งอันชวนกันไว้ก่อนค่ะ เต้ากันไว้ก่อน เต้ากันไว้ก่อน ไปคือเก่าละ ฮอดมื้อมันเนาะ แม่น อยู่ดีมีแฮงบ่เป็นหยังว่า คุณลูกคือสิบ่เป็นหยังดอกว่า บ่เป็นหยังดอก เอาบุญใหญ่ปานนี้เนาะ เอาบุญใหญ่ เอาบุญใหญ่ปานนี้ เอา ค่ะ เอาบุญมาก็ฝากผู้นั้นฝากผู้นี้ ซั่นเด้ ทางบ้านก็ได้ ค่ะ บอกผู้นั้นบอกนี่ละม่วนกันโสกันไปเลี้ยงพระเทศน์ เลี้ยงหัวขวัญกันเนี่ย เมื่อวานไปอยู่ป่าอ้อยก็ม่วนเด้ล่ะ เป็นตาอิจฉาอยู่ดอก บ้านลาดไปไสนะ เพิ่นเฮ็ดนา เนาะ เทศน์กับอาจารย์ อาจารย์หยัง อาจารย์วรรณะ อาจารย์วรรณะ แม่นๆ บัดทีนี้มาเบิ่งเนาะ มาเบิ่งย้อนหลังเนาะ เอ้ย เห็นหน้าเห็นตากระสงเขาเจ้าหัวขวัญเนาะ ดอกว่านะ กระสง แม่ก็มาเบิ่งย้อนหลัง มันยังเสียงแม่ไขหัวตะแล่นตะแล่นอยู่เนาะ หัวบ่พอ ตบมือตบตีนพร้อม ตบมือตบตีนพร้อม โอ้ย หัวคัก เอา มันก็มีความสุขเนาะ คนเฮาเนาะ มันมีความสุข มันก็แสดงออก อาจารย์สุริยาเซาแล้วล่ะ เหงานอนว่าซั่นละว่า เออ ค่ะ ได้หัวอัน อาจารย์สุริยาเนาะ ได้หัวขวัญเพิ่นเนาะ เพิ่น ค่ะ เพิ่นโตว่าที่กันเนาะ คนเดียว ค่ะ ค่ะ เอา แม่หมาย แม่นเจ้านอนหลับแล้วติ ข้อยว่าสิไล่เจ้าตั้งแต่เจ้าโทรเข้าพุ้นล่ะ อันแม่ขอนอนก่อนว่าซั่นค่ะ งานศพ ใส่จะนอน งานศพเฮียนติดกันค่ะ แล้วบัดนี้ก็มีตายอีก เฮียนติดกันอีก บันไดเกยกันอยู่ว่าซั่นแล้วว่า บ้านบุงสะไล ตายคือกัน มื้ออื่นก็สิได้ไปเผานี่ บ้านบุงสะไลนี่สามศพนะ เนาะ ไล่กัน เขาเจ้ามาพร้อมกัน แม่นก็ไปเป็นหมู่มาเป็นหมู่ ว่าหั่นน้อยนา น้อยนาก็จูงมือกันไป เออ สมบัตินี้บ้านบุง ไปได้ไป แม่นบ่ ค่ะ ไปบ่ได้จั่งค่อยอยู่ ไปจนวินาทีสุดท้ายพุ้นล่ะ คุณลูกที่ตั้งใจไว้ ค่ะ มื้อ นี้ สัญญากับเจ้าของไว้ว่าจั่งซี้ มีโอกาสก็ไปเฮ็ดเอา ตามเอา แม่นค่ะ แม่นค่ะ คันเฮาบ่มีโอกาสแล้วมันไปบ่ได้ มันสิเสียดายเนาะ แม่น ค่ะ แม่นางเนาะ ค่ะ แม่นอยู่ ค่ะ หยอกแม่นางข่อยก่อน ไปกินงานใดงานใดก็เห็นลาวแก่กะหล่ำมาวัดเนาะ กะหล่ำกับบักน้ำ โอ้ย กะหล่ำกับบักน้ำ แล้วกะกะหล่ำกับบักน้ำ แล้วกะอันหน่อไม้ แม่น เครื่องแกงมะเยาะมะแยะ บุญฝากเด้อแม่นางเด้อ ทุกแม่แม่ เอ้ย แม่สงวนยังบ่โทรยามมื้อเว็นหึ ค่ะ เฒ่าน่ะ นอนบ่ โทรแต่ตอนดึกๆ หาพ่อครู ค่ะ มื้อก็โทร มื้อก็บ่โทรแล้ว ลาวก็เด้ ค่ะ ผู้เฒ่าแล้วเนาะ แม่นอยู่ ผู้เฒ่าก็โทรคือเก่าเด้ คันสิโทรแม่นบ่ นอกจากสิเปิดโอกาสให้ผู้อื่นโทร สิโทรหรือบ่โทรแค่นั้นล่ะ ค่ะ ฟังตลอด แม่มายามมื้อคืนฮอดเที่ยงคืนก็บ่นอนเด้ล่ะ อันตำหูก พอครูลงแล้วก็ตำหูกต่อ แล้วก็อัน สูตรเบิ่งข่าวเบิ่งนั่นเบิ่งนี่ เอาจนมัน อันโทรศัพท์ตกมือปกพุ้นล่ะ ค่อยนอน เป็นฮ้อนเนาะ มันบ่หลุดมือบ่นี่ เอาส่ำนี้เด้อ เป็นกำลังใจให้คุณลูก ค่ะ คันแม่อยู่แม่ก็โทร คันแม่ไปตัดอ้อย มื้ออื่นนี่บอกเลยสองมื้อไม่ได้โทรนะจ๊ะ ไป บอก ไปตัดอ้อยก่อน บอกข่าวล่วงหน้า จ้า สวัสดีค่ะ ค่ะ เดี๋ยวแม่มาเบิ่งย้อนหลังเอายามมื้อแลง จ้า จ้า ขอบคุณ ขอบคุณหลายๆ ค่ะ ค่ะ สาธุกับแม่ใบบ้านลาดค่ะ ให้กำลังใจมาโดยตลอดล่ะค่ะ แม่ใบก็ได้ เวลาลูกๆ หลานๆ เข้าเนาะ หรือว่าครูบาอาจารย์เข้าก็โทรกิ่งกังว่าฟังอยู่ ให้ส่งสัญญาณว่า อย่างน้อยๆ ก็มีคนฟังอยู่ ว่าซั่นค่ะ อนุโมทนาบุญนำค่ะ สวัสดีค่ะ สวัสดีค่ะ ดีเจ สวัสดีค่ะ แม่สมหญิง โอ้ แม่สมหญิง ว่าซั่น แม่ครูหญิง สวัสดีค่ะ แม่ใบ ค่ะ เป็นจั่งใด หายเมื่อยหรือยังคะ แม่ใบเนี่ยน่ะ โอ้ย แม่นค่ะ ก็ยังว่า แม่ใบ ไปงานสีดำ มีงานสีดำรออยู่ ค่ะ หักออกเข้าบ้านแล้ว เอ๊ะ สิทันบ่น้อ ซั่นมาเปิด ได้ยินเสียงแม่ใบพอดี ค่ะ จ้ะ จ้ะ โอ้ย แม่เอ๋ย ประทับใจหลายหาย อัน เนาะ ขึ้นรถมานำทาง พากันคุยกัน อันคัน ค่ะ ปีที่แล้วเฮาก็ว่าดี เฮาไปเทื่อใดดี มาปีนี้แฮ่งดีกว่าซุเทื่อ แม่นค่ะ อันนี้หนูบ่ได้ไปรอบก่อนเนาะ แต่ว่ารอบเนี้ย ค่ะ อาจารย์เพิ่นเล่า เพิ่นถาม คุยกันกับพวกแม่ แม่ๆ เนาะ จ้ะ เพิ่นบอกว่า จ้ะ ทุกคนก็ว่า อู้ ปีนี้ประทับใจหลาย แม้แต่เจ้าหน้าที่ จ้ะ แล้วก็ความเป็นระเบียบ ปีกายเพิ่นว่าก็ยังย่าง จ้ะ โหลยหลายโหลยหลายอยู่เด้ เพิ่นว่าน่ะ แม่น แม่น ปีนี้เป็นหยังจั่งย่าง แม่น นั่งแบบ อันแม้แต่นอนเพิ่นก็หมูบลง เนาะ เนาะ แม่เนาะ ค่ะ แล้วก็เพิ่นบ่ได้ย่าง เพิ่นบ่เปลืองใจ แล้วก็บ่เมื่อย บ่ลอย บ่ได้หลับได้นอน เฮาก็บ่เมื่อยเนาะ ค่ะ บัดนี้เว้ากันมานำทาง ปานใดสิฮอดปีหน้า ปานใดสิฮอดปีหน้า อยากร่างกายเฮาไปบ่ได้ ซั่น ค่ะ อันบ่ตายดอกว่า หรอก พระอาจารย์บอกแล้วว่าบ่ให้เป็นหยังทุกคน เนอะ ให้ไปทุกคน ค่ะ เพราะว่าอันหลวงปู่วัดอารามเพิ่นยังบอกว่าบ่ให้ตายจักคน เดี๋ยวปีหน้ามาพ้อกันใหม่ จ้ะ อันเว้ากันมา จ้ะ โยมก็ห้ามตายว่าติ โอ้ย ดีใจหลาย โยมก็ห้ามตาย อันพระทั้งเทิงก็บ่ต้องห้ามตายว่าติ จ้ะ เว้ากันนี่เนาะ อัน ค่ะ โอ้ย เฮาหนาซั่น อันทานเท่าใดเฮาก็บ่พอใจ ซั่น แม่น เว้ากันเรื่องทาน อยากมีหลายๆ เด้ อยากซอยเพิ่น เอา อันหนูทานเนาะ หนู อันนั้นหนูก็เฮ็ด อันนี้หนูก็เฮ็ด เอาไปเอามา พอกลับมาฮอด ผู้นั้นก็ป้อนใส่มือให้ ผู้นี้ก็ป้อนใส่มือให้ แม่น เอ้า บ่ ก็เลยบอกเนี่ยนะ บุญต่อบุญอีหลีตั๊วนี่ ซั่นดอกค่ะ จ้ะ ผู้นั้นก็ จ้ะ เอา อันแม่ฝากไว้ สาธุ สาธุ เพิ่นก็บอกว่า อันนี้แม่ จ้ะ ฝากไว้ให้ทำบุญเด้อ ยัดใส่มือให้ ยัดใส่มือให้ เอ้า เอาไปเอามา อันนี้บ่บุญนะดอกว่า เฮ็ดบุญปุ๊บปั๊บ จ้ะ มันก็ขึ้นมาปุ๊บปั๊บ ซั่นดอกค่ะ บุญแท้ๆ ค่ะแม่ ค่ะ บุญ บุญ ค่ะ จ้ะ ก็ฝากบุญแม่เจไป ค่ะ อันนาพ่อเด้อ ฝากไปหาอันยายปู่แม่กวาดกับยายนี้ เรา ค่ะ เว้ากันมาแซวๆ แล้วก็ ค่ะ ฝากไปหาแม่โต้งเด้อ โต้งเอ้ย คิดฮอดจัง อยากให้ไปนำกันให้ จ้ะ มันเว้าบ่ถืกเนาะแม่เนาะ แม่น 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 อยากให้เห็นด้วยตาเองค่ะ อยากได้สัมผัสเอง จ้ะ ถึงแม้เฮาบ่ได้เข้าไปในถ้ำในคูหาเพิ่น เฮาก็ปลื้มใจเนาะน้องเนาะ ค่ะ ปลื้มใจหลาย ยังว่าอยู่ โอ้ย หันดอกว่าสิได้เข้าไปเบิ่งอยู่ บรรยากาศผู้ใดก็ว่างาม แต่ดอกว่า จ้ะ ไปย่างไป เพิ่นบอกว่าต้องสแกน ต้องสแกน QR code หรือว่าสแกน จ้ะ ไอ้ จ้ะ จ้ะ เพราะว่าเราพอดีเข้าไปปุ๊บ พอเราถ่ายรูปออกมา มันจะมีสามมิติ อ่ะ ซั่นนะคะ โอ้ย เสียดายให้ ซั่นดอกว่า เสียดาย เอาไว้ ให้มัน โอกาสหน้าเนาะ แม่นค่ะ โอกาสหน้าเราต้องได้ไปแน่ๆ แม่น ก็เลยสัญญาใจว่าบ่หาผีบ่ค่ะ สาธุ ค่ะ ขอให้ได้ไป แม่นค่ะ คันไปสิชวน จ้ะ สิเอิ้น กิ้งกลางแม่หญิงไปนำกันบ่ สิ เอ้ย ไปแน่ๆ ค่ะ ถ้าเก่งกลางมา ถ้าไปได้ ถ้าไม่ติดอะไรนะ แม่หญิงนะ แน่นอนอยู่แล้ว อยากไปเบิ่ง อยากไปเที่ยวเนาะ อยากไปชม เพราะว่าเฮาพลาดโอกาสในการชม ในช่วงนั้นก็ทำหน้าที่อยู่ แต่ก็ไม่เสียใจนะ ปลื้มมาก ปลื้มมาก ค่ะ ถึงแม้ไม่ได้ดูเราก็ดีใจนะแม่ แม้นว่าเฮาบ่ได้เข้าไปในถ้ำหรือว่าไปเลาะคือจั่งเพิ่น แต่ว่าสิ่งหนึ่งที่เฮาเห็นนะ ญาติธรรมมาเฮ็ดบุญเนาะ เขียนชื่อเขียนนามแบบ โอ้ย เห็นเขาเจ้ามาเฮ็ดบุญ บุญตอน จริง ตอนที่เพิ่นดึงผ้าขึ้นไป หนูนึกคิดเด้ เพิ่นสิดึงผ้าขึ้นไปแนวใด เฮ็ดจั่งใด พอออกไปเบิ่ง โอ้ย มันแบบ ยิ่งตอนเฮาสวดมนต์เนาะ ขนลุกขนสั่นแบบ แล้วพร้าวเฮาปีนี้นะแม่ลุง มันคุ้มหมดนะคะ มันขึ้นใหญ่ค่ะ มันก็เลยสวยมากๆ เลยค่ะ ขึ้นไปคุ้มจนว่า ไปทุกครั้งนะ มันจะได้ครึ่งเจดีย์ครึ่งเดียว ค่ะ แม่นบ่คะ มันหน้ามันแคบไง โอ้ ปีนี้ โอ้ ปีนี้เต็มเลยเนาะ เต็ม โอ้ย สวย สวย ตอนที่เจ้าหน้าที่เพิ่นดึงขึ้นไป โอ้ บ่คิดว่าสิเต็มจั่งซี้ บ่คิดว่าสิงามปานนี้ อันหนูน่ะได้ห่มผ้า หนูได้ห่มผ้าเนี่ย ห่มผ้าพระธาตุ เป็นพระธาตุองค์ใหญ่ๆ แบบเนี้ย หาก็ได้ห่มแค่สองครั้งเองเด้ ห่มพระธาตุพนมเนี่ย ก็ตอนนั้นห่มพระธาตุพนม ก็มี ก็บ่ได้ห่มขนาดนี้เนาะ แต่ว่า องค์พระอาจารย์เฮาก็พาไปดูอยู่ จะไปพระธาตุนั้นนี่ไปดูอยู่ แต่ก่อนก็ได้ มันมาหยุดช่วงโควิดนะคะ แม่นค่ะ เราญาติธรรมเฮามาอายุสังขารช่วย จ้า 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 เพราะว่าอายุมากขึ้น ไปยาก ได้ปลื้มหลายแล้ว ผู้อื่นเพิ่น เอาหนูอันนั่งเบิ่งเนาะ อันนี้ทำรายการไปก็นั่งเบิ่งพระธาตุไปอยู่เนี่ย โอ้ย เห็นแล้วบ่ปลื้มอกปลื้มใจ เออ จ้า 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 สาธุ สาธุ เอาบุญมาฝากทุกคนเด้อ ค่ะ ค่ะ จ้า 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 ทุกคน ทุกคนค่ะ ค่ะ ค่ะ สวัสดีค่ะ ค่ะ ค่ะ สวัสดีค่ะ สวัสดีค่ะ จากแม่หญิงเนาะ จั่งใดก็บ่ เฮ็ดจั่งใด บ่ปานใดก็ยังบ่อันนี้ค่ะ บ่จั่งใดก็ สวัสดีค่ะ แม่สมหมายค่ะ สวัสดีค่ะ แม่ครูหญิง ค่ะ จะสิเว้าว่าจั่งใดเนาะ ความประทับใจนะแม่ครูหญิงเนาะ เว้าบ่ออก มัน อันอิจฉา แม่หมายก็อิจฉาแม่ครูหญิงกับแม่ใบนี่แหละ แม่ใบว่าสินอนก็บ่ได้นอนเนาะ เจ้าน่ะเตยตะก่อย อิจฉาพวกเจ้าได้ไปเบิ่งถ้ำเนาะ อันตกไปนะ อันค้า อันซอยครูบาอาจารย์เนาะ น้องลุงเขียน แม่น แม่นค่ะ ผ้า ถวายผ้า อันห่มผ้าพระธาตุนะ เฮาก็ คันเฮาบ่ไปยืนอยู่ เขาเจ้าก็เฮ็ดทั้งพุ้นแล้ว เขาเจ้าก็ย่างกายแม่ครูหญิง ค่ะ อันก็เลยจะว่าหน้าเหลี่ยมมาบมา แดดปานใดก็บ่ว่าแดด พากันออกจากฮ่มนั่นก็บ่ได้ พวกแม่ใบหนูทาง นั่งอิ่มซิมดอกไม้โบสีแดง แล้วก็ไปเที่ยว อันหนูทางไปเที่ยวเย็นๆ ซ่า แล้วก็มานั่งเนาะ อิจฉาเทละเหอ มื้ออื่นก็ยังสิบ่โทรเข้า ยังสิไปตัดอ้อยอยู่ พุ้นน่ะ สองมื้อพุ้นน่ะ ให้แม่มา อันทั้งพี่น่ะ งานสีดำแม่ครูหญิงเอาน้องไพร่ ครูไพร่กันน่ะ ค่ะ งานติดกัน ค่ะ มื้อแลงนี่พระอาจารย์ก็มาสิมาสวดเฮียนดี แล้วก็มาสวดศพเนาะ ค่ะ เบิ่งหั่น ลงเฮียนพุ้นมาลงเฮียนนี่ บันไดข้ามกันหนึ่งข้าง ซอยเดียวกันนะ ข้าม ค่ะ ข้ามบันไดเอากันหนึ่ง โอ้ ค่ะ มื้อแลงนะ ค่ะ เทิงสิไปงานเฮียนดี แล้วก็ลงจากเฮียนดี แล้วก็มาเฮียนศพเนาะ แล้วมีคุ้มนอกอีกบัดนี้ คุ้มนอกอีกก็ไกลเฮาอยู่ น้องลุง ค่ะ บ่พื้นเนี่ย จอ แม่น กันอยู่ แม่นอยู่นี่ ปากเฮียนแม่หมายไปเนี่ย อันก็เลย อีหยังก็ อัน อันแม่ แม่ว่าน่ะ น้องลุงเนาะ ค่ะ แม่ไปปลงสังขารนะ อายุพร้อมกัน เป็น ค่ะ สาวค้ากัน ค่ะ อันกับอันเพิ่นเป็นอันข้าราชการฟ้าเนาะ แม่ลุงเอ้ย เพิ่นน่ะเนาะ เวลาเดือนละเท่าใด ค่ะ เงินจักว่าได้จักว่าจักล้าน เพิ่นก็ไปนอนอยู่แค่นั้นเนาะ ค่ะ อันบ่ได้ไปทำบุญกินทาน เขาเจ้าน่ะเกิดพร้อมกันน่ะ แม่หมายหนูทางไป ค่ะ แล้วพระอาจารย์ว่า เอ้า ผู้ตายนี่ 66 56 ย่าง ค่ะ รุ่นเดียวกันกับแม่หมาย แต่เป็น ค่ะ สาวเคยได้นอนนำกันอยู่ แล้วก็ ค่ะ บ้านบ่ไกลกันเนาะ แล้วก็ผู้น้องไพร่นี่ก็ อันน้องไพร่ตะซุมแฟนแม่หมายเนี่ย ค่ะ อายุ 62 ฮะ ค่ะ เขาบ่ได้ไปหยัง บ่ได้ไปกินไปทาน บ่ได้ไปวัดไปวา ค่ะ โอ้ย แม่ไปเบิ่งอันเขาเจ้าอยู่ในโรงน่ะมอมเนาะ เอาไป ค่ะ มาคิดมา พระอาจารย์ยิ่งว่า เตรียมตัวนะ 60 ว่าซั่น แม่หลวงลุง ค่ะ อันเสียดายเขาเจ้ามีชีวิตอยู่ ความบ่อึดบ่อยาก ความ ค่ะ บ่อึดบ่อยากเงินทองเขาเจ้าเนาะ แม่น เขาเจ้ามีเงิน เฮาก็ยังว่าได้หนทางทำบุญกินทาน ค่ะ เขาเจ้าบ่ได้เฮ็ดหยัง ค่ะ อีโตนเสียดายเงินเขาเจ้าหลายๆ สุดท้ายมันก็เอาไปบ่ได้เนาะ แม่น หยังก็เอาไปบ่ได้ แม่น เอาไปนำหยังบ่ได้ นอนอยู่บ้านซื่อแหละ อัน โอ้ แม่บ่อยากคิด น้องลุงก็คือสิเห็นเนาะ อยู่ในโลงศพ แม่น แม่นค่ะ แล้วอัน ยังไปบ่ได้ แล้วอัน บัดนี้ลูกผัวก็บ่สมบูรณ์แบบ ลูกก็ยัง แม่บ่อยากสิคิด น้องลุง แม่ก็มานอนว่าสิมาอัน อีหยังนะ ว่าสิมาอันนอนแบบคิดนะ แม่ใบกับเตยอยู่นี่ก็บ่ได้หลับหรอก ค่ะ จักหน่อยก็สิแม่นไป แม่นบ่ได้งานศพอีกแล้ว อันเนี้ย ค่ะ มันบ่แม่นอื่นไกลเนาะ แม่น เฮียนติดกัน ผู้หญิงเนาะ อันความประทับใจนั่น จักสิเว้าวางใด แล้วหูหนึ่งก็ฟังใบบุญอยู่นี่เนี่ย แม่น้องลุง ค่ะ เพิ่นก็ขอบคุณเฮาคือกันว่า ค่ะ อันสะออนว่าครูบาอาจารย์ทำบุญจนเบิดตัว จนว่าเหลือกลับอันไปวัดอัน 3,000 ซั่น เพิ่นก็เว้าอยู่นี่เด้เนี่ย แม่เบิ่งย้อนหลังเพิ่นเข้าเมื่อคืนนี่ แม่บ่ได้เบิ่งนะ ค่ะ อาจารย์ชัยรัตน์ เพิ่นก็บอกว่าขอบคุณเฮาประทับใจพระธาตุ อาจารย์ อาจารย์ เพิ่นว่า ดูเป็น โอ้ อาตมาทำบุญจนหมดตัว เสลียมาฮอดวัด อันญาติโยมมาเอาให้ทั้งพี่ แม่ก็ไปถวายทั้งพี่ แม่สุภาพเนาะ ค่ะ แม่นี่เพิ่นนะ ค่ะ แม่ฮัก เหลือเงินมาแต่ค่าน้ำมันรถก็เหลือกลับพอได้ติดยาม ว่าซั่น ทำบุญเบิด ดีใจหลาย ว่าซั่น เพิ่นว่านะ ปลื้มใจว่า ค่ะ ครูบาอาจารย์นั่นบ่พอ ย่านได้ซื้อเครื่องอันนี้ให้อันกู้ภัยนะ ค่ะ เพิ่นก็กัณฑ์เทศน์เนาะ เพิ่นก็ทั้งได้ทั้งว่าอัน 3,000 แล้วก็เงินเพิ่นอีก 5,000 แต่คนไปกินไปทานน่ะได้เป็นปักหมื่นสองหมื่นเนาะ เพิ่นก็ ค่ะ ถวายคืนครูบาอาจารย์เฮาเนาะ ค่ะ เพิ่นปลื้มใจ เพิ่นว่า โอ้ย มีงานหน้า เพิ่นก็สิไปสิมา เพิ่น ก็ฟังเพิ่นเว้าขอบคุณเฮาอยู่เด้เนี่ย ค่ะ เพิ่นก็เว้าขอบคุณเฮาจัง อ้าว น้องลุง แม่ครูหญิงค่ะ แม่ใบจ้า จ้า เดี๋ยวจะเตยข่อยมา ข่อยบ่ได้นอนหรอก ข่อยก็สิได้อาบน้ำเตะไปแล้วละเนี่ย ค่ะ เสียงดีขึ้นมาแล้ว ไปอันถ้ำเนาะ แม่ โอ้ย หนูทางได้ไปเบิ่งนั่นเบิ่งนี่เนาะ น้องลุง แม่ เที่ยวหน้าเฮามาแอ่ว แอ่วอาจารย์ไปใหม่ ยืนซอยครูบาอาจารย์จนหน้าเหลี่ยมแมบแมบ หน้าขาวๆ ก็จนหน้าแหล่เบิด เอาคาครีมให้ข่อยเด้อแม่ใบเจ้าว่า หน้าแหมเบิด เจ้าบ่ได้ตากแดด เจ้าไปอยู่ในถ้ำเย็นๆ เนาะน้องลุง แม่นค่ะ สวัสดีค่ะ ค่ะ สวัสดีค่ะ มาแล้วแม่ มาแล้วแม่ แม่มาอีก มาแล้ว สวัสดีค่ะแม่ สวัสดีค่ะแม่ลูก สวัสดีค่ะ บ่ได้ไปนำ บ่ฟังอยู่บ้านพ่อแจ้ง เอ้ย รับรองบ่ได้เสียเปรียบนะยายแก้ว บ่ได้เสียเปรียบ ไปฟังฮอดแจ้งเดียว บ่ได้ฟังแล้วสุดท้ายจะได้ลุกนั่นละ เพราะว่าไฟเขาอัน เขาถอดปลั๊กไฟก่อน อาจารย์บอกหน่อย เขาลง เขาไล่แล้วว่าซั่น เออ เขาไล่แล้วก็เลยบ่ได้ฟัง ค่ะ อัน สิอันเอาเงินไปให้มื้อวันเสาร์เด้อ เงินก็บ่ได้ให้ บ่มีไผพาไป โอ้ ค่ะ มาเลยค่ะคุณยาย วันเสาร์ที่สิฮอดนี้เนาะ พอแอนหลานเลิกโรงเรียน อันกลับมาจากโรงเรียนพุ้นนะ ค่ะ สอนอยู่ใกล้วะ โอ้ หลานชายนะ คันเพิ่นมาแล้วสิให้เพิ่นพาไปเมื่อวันเสาร์นะ ค่ะ เอาเงินไปส่งให้เธอจองไว้นะ ตะวันเนี่ย จ้า ค่ะ จ้า จุมาจุ จุวิทย์จุวางพอดีแม่ ไม่ขาดทุนไม่ได้กำไร พอดี พอดี อยู่ไว้อำลาอำลาอยู่บน ค่ะ โอ้โห บ่ได้เอาเงินให้เพิ่นหรอก จ้า ก็เฮ็ดบุญ เขาเจ้าก็เฮ็ดบุญดีอยู่ค่ะ เออ ฟังแล้วก็อัน พองนั่งพองลุก พองลุกพองนั่ง ฟังจนแจ้งเลย บ่เสียเปรียบนะยายเนาะ เออ รับรองบ่ได้เสียเปรียบผู้ซุ่มบ่ไปค่ะ จำได้เลย บ่จำได้เลยเนาะ โอ้ ก็ธรรมดาแล้วนะคะ ตั้งแต่ผู้ไปแต่เด็กก็ยังจำได้แน่บ่ได้แน่คือกัน จำได้เลย บ่จำได้เลย ค่ะ เฮ็ดจั่งใดได้ ว่าสุริยา เฮ็ดอันว่าอาจารย์ว่าอันเตรียมผ้าถุงไว้เด้อ ว่าซั่นเพิ่นว่า ยายคนหนึ่งลาวบอกลาวเตรียมไว้แล้วว่าซั่น แต่ใครอยู่ลาวไปนั่ง ลาวว่าลาวไปนั่งอัน ลาวไปนั่งอยู่ในอัน ในป่าดิน บ่ได้นั่งอยู่ในสาด แต่เขาเจ้าเตรียมเรียบร้อยแล้ว รู้ว่าอาจารย์มหาสุริยามา เขาเจ้าเตรียมแล้วเรียบร้อย เออ โอ้ย หัวแอกหัวแอน แพงมันแต่เว้น คันค่ำแล้วเขาสินอนเบิด ไม่ออกสินอนเบิด ไม่ออกสิเข้าเต้นเบิดก่อน แจกมะขามพร้อมเงิน ค่ะ พร้อม แจกมะขามพร้อม เอาไปเอาเงินให้ เอามะขามให้ เออ ค่ะ แจกเบิด มะขามคือบ่เป็นพันธุ์สีทองหรอกเนาะ อันมะขามทุกสายพันธุ์ค่ะแม่ ทั้งสีทองแน่ ทั้งสีชมพูแน่ แล้วก็พันธุ์อีหยังแน่บุ เขาเจ้าเอามาโฮมนำแน่ พันธุ์อีดอ ค่ะ มะขามมันก็แซ่บ พันธุ์ แซ่บ สีทองมันบ่ได้สุกซะหรอก สีทองนะ เทิงหลายผู้หลายคนเอามาร่วมกันห้อยโฮมแน่ แล้วก็ร่วมกันซื้อแน่ ค่ะ บักขามก็เบิดไปหลายหมื่น คันลูกก็บ่ไป หลานบ่ไปแล้วบ่ได้ไป โอ้ ค่ะ บ่เป็นหยังค่ะคุณยาย ฟังซื่อ จ้า บ่เป็นหยังค่ะ แจกวิทยุ เท่านั้นแล้วเนาะแม่ยายเนาะ เออ หลับ โอ้ย เฒ่าแล้วเป็นไห้นอนหลับ เออ เอา อันความสุขเนาะ บ่เป็นหยังดอกค่ะคุณยายค่ะ จัง ซี่ เมื่อคืนนี้เนี่ยสิโทรหา ว่าจั่นว่าโทรศัพท์บ้าง ว่า โอ้ เป็นลุงแล้ว โอ้ เป็นลุงแล้ว เอา มื้อแลงมังๆ ใหม่ค่ะ มื้อแลงมังๆ ใหม่ค่ะ จากวิทยุว่าเปิดไว้กับเจ้าของก็หลับจากมัน โอ้ มันบ่คือแต่เก่าเด้เนาะ เอาหาลางเทื่อ ใครอยู่ดอก เดี๋ยวนี้มันมีการย้อนไปย้อนมาเบิ่งได้ค่ะ เดี๋ยวนี้ย้อนไปย้อนมาเบิ่งกันได้ อันนี้เฮ็ดเฟซบุ๊ก เฟซมาก็เฮ็ดบ่เป็น บ่คือเครื่องเก่า อันนี้เครื่องนี้เฮ็ดบ่เป็น โอ้ ค่ะ เอา เดี๋ยวเฮ็ดดูๆ เดี๋ยวก็เป็นคุณยาย โอ้ย แต่อันต้องให้ผู้เขาเฮ็ดเป็น เฮ็ดให้ก่อน เออ ให้เขาเฮ็ดให้ ให้เด็กน้อยเฮ็ดให้ พอฮอดยามนั้นมาปุ๊บ ติ๊งตังมันติ๊งขึ้นมา แล้วก็กดเบิ่งได้เลยค่ะ ย้อนกลับไปย้อนกลับมา เบิ่งไปเบิ่งมา เบิ่งมาเบิ่งไป อันนี้ก็เบิ่งย้อนไปย้อนมาคือกันล่ะคุณยาย เบิ่งหางเทื่อก็หัว หางเทื่อก็นั่งเบิ่งไปมันก็หลับคือกัน เออ อันเนาะ มันพระพุทธศาสนา เป็น ศาสนา ประจำชาติ ประจำชาติไทยของเรา โอ้ นี่จากแม่นุ่มนวลค่ะ กะสาธุ สาธุค่ะ กับคุณยายแก้ว คุณยายแก้ววังน้ำเย็น ผู้หนึ่งที่เพิ่นเป็นยึดหลักมั่นเนาะค่ะ มั่นในบวรพระพุทธศาสนา มีบุญมีงานยามใด วัดศรีดงบุ่งไป ตั้งแต่สมัยก่อนย่าง ตั้งแต่สมัยก่อนมาได้ ไปเองมาได้ค่ะ จนว่าซุมื้อนี้ก็จะให้ลูกหลานพามา มาสวดมนต์ข้ามปีก็มาเด้ค่ะ ยายแก้ว ยายแก้วนี่มาตลอดค่ะ ยายแก้ววังน้ำเย็น เติมบุญ เติมบุญ หาลางเทื่อก็หลับปะอาจารย์ก็มี นั่งเฝ้าอาจารย์ นอนเฝ้าอาจารย์ค่ะ เวลานี่ปุ๊บตั้งหน้าตั้งตาท่ารอเวลาอาจารย์สิเข้า พอแต่อาจารย์เข้าแล้วเอาหลับปะก็มี ตื่นขึ้นมาแล้วคว้าโทรศัพท์ เพิ่นลงแล้วว่าซั่น บ่เป็นหยัง ยายแก้ววันเสาร์ว่าสิเข้ามาก็เข้ามาเนาะค่ะเนาะ ยังอยู่อยู่ ยังอยู่อยู่ หนูก็ยังอยู่อยู่นี่ล่ะค่ะ ก็รอฟังโครงการใหม่ๆ ที่ครูบาอาจารย์สิจัดเนาะค่ะ ในช่วงของเดือนกุมภาพันธ์ ซึ่งเป็นบุญกุมข้าวใหญ่ หรือว่าเป็นบุญวันเกิด บุญวันเกิดอาจารย์เนาะค่ะ อาจาริยบูชาค่ะ สวัสดีค่ะแม่สมหญิงค่ะ แม่สมหญิงก็บ่คิดว่าเพิ่นสิได้ไป ก็บ่คิดว่าสิได้ไปเนาะ สุดท้ายก็ได้ไปคือกัน ได้ไปเจอกัน เอ้า มาได้ยังไง ว่าซั่นค่ะ โอ้ มากับอาจารย์ต้น ว่าซั่นค่ะ วัดถ้ำแฝกเนาะค่ะเนาะ วัดถ้ำแฝกเพิ่นก็เอาพาญาติธรรมทางเมืองกาญไป ก็ อู้ย หลายมากหน้าหลายตาค่ะ ทำบุญร่วมชาติ ตักบาตรร่วมขันนำกันอีกเนาะค่ะ เฮ็ดบุญร่วมชาติกันค่ะ นอกจากนั้นยังร่วมกับปัจจัยอีก 15,600 บาทค่ะ รวมนั่นรวมนี่ รวมไปรวมมาก็ว่ามันสิรวม 20,000 พุ้นบ่ จกจั่งใดก็จกกระบอกซอกกระบัง เอารวมทั้งญาติธรรมแหน่ค่ะ ยังมีอีกหลายครูบาอาจารย์เด้อค่ะ ที่ร่วมด้วยช่วยกัน หรือว่าเพิ่นบ่ออกกัณฑ์เทศน์ ถวายคืนก็หลายค่ะ เดี๋ยวมื้อหน้าสิไปซอกก่อน เพราะว่ารายชื่อรายนามของครูบาอาจารย์ที่มีซอยกันก็เยอะละ เยอะเนาะค่ะเนาะ เพราะว่างานนี้ไม่ได้จัดเพื่อใคร บ่ได้ใส่ทุนไผ บ่ได้ใส่ทุนไผ ไม่ได้มีเศรษฐีใจบุญ ไม่ได้มีนายทุนใจดีที่จะมาสร้าง ที่สิเอาเงินมาปอนให้ เอาให้จักแสนหนึ่งสินะคะ หรือว่าให้จักหมื่นหนึ่งสิล่ะ หรือว่าจะให้จัก 3-4 หมื่น เอาไปจัดงานจั่งซี้ก็บ่มีเนาะ นอกจากเงินห้าเงิน 10 เงินร้อยเงินพัน ที่เฮาเจ้าข้อยสู่ผู้สู่คนนี่ล่ะค่ะ รวมกันคนละ 50 คนละ 100 คนละพันเนาะค่ะเนาะ คนละร้อยคนละพัน รวมกันกับครูบาอาจารย์วัดนั้นแหน่วัดนี้แหน่ค่ะ ร่วมด้วยช่วยกันค่ะ ก็ได้จัดงานใหญ่ งานปฏิบัติธรรมค่ะ สัญจรพระบรมธาตุนาดูน ได้มีความประทับอกประทับใจสวยงาม เขาบอกว่าปีนี้สวยงามมากๆ ค่ะ ความสะดวกสบายก็มีเยอะค่ะ เทิงน้ำไฟเนาะ ได้ยินเพิ่นแว่วๆ ว่าปีหน้าถ้ามีอีกก็จะให้ติดไฟไปจนถึงทางไปห้องน้ำ ห้องน้ำก็จะทำให้มากขึ้น ห้องน้ำก็สิจัดให้เป็นระเบียบให้หลายขึ้นกว่าเก่าว่าซั่นค่ะ ก็สิจัดเจ้าหน้าที่ไว้สำหรับดูแล ได้ยินเพิ่นว่าเนาะ แต่ว่าถึงค่าใช้จ่ายอย่างที่หลวงพ่ออารามว่านั่นล่ะค่ะ หลวงพ่อเพิ่นได้เว้าว่าเฮาค่อยสิบ่ได้เป็นเวรเป็นกรรม ก็เอาเงินห้าเงิน 10 นี่แหละที่เฮาไปใส่ห้องน้ำเพิ่น ใส่สถานที่ของเพิ่นคืน ความสงบที่เพิ่นเคยมีสงบ ที่เพิ่นสะอาดสะอ้านเรียบร้อย เฮาไปย่างเป็นจนว่าบุไปจนว่าเนาะ เอาว่าหญ้าเพิ่นก็จะว่าตายเกือบเบิด ไปปูสาดแหน่ ไปนั่งทับแหน่นะคะเนาะ ย่างไปย่างมา ย่างมาย่างไป เฮ็ดกับข้าวกับน้ำสามปาน นึ่งข้าวเนาะ นึ่งข้าวเป่าไฟหัวหมุนก้นสุกเนาะ แล้วก็ป่าหญ้าเพิ่นก็สิเสียไป พังไป สถานที่อันศักดิ์สิทธิ์ที่มีแต่ความสวยงามและมีมนต์ขลังของความมีสิ่งศักดิ์สิทธิ์คุ้มครอง เทวดาปกป้องรักษาอยู่หม่องหั้น เฮาก็ไปเหยียบย่ำ ก็ไปเฮ็ดบางสิ่งบางอย่างก็ล่วงล้ำก้ำเกินเนาะค่ะ อาจารย์ก็เพื่อขอขมา ขอกราบขอขมาเนาะ ที่เฮาไปเฮ็ดก็เพื่อว่าแสดงออก ผู้ที่เฮ็ดโรงทานก็หวังว่าให้ผู้ที่มาปฏิบัติธรรม เฮาได้กินอิ่มนอนอุ่นเนาะค่ะ ได้กินแซ่บ นั่งฟังเทศน์ฟังธรรม บ่หิวบ่โหย พระพุทธเจ้าเพิ่นยังบอกว่า คันความหิวค่ะ ถ้ามีผู้ที่เพิ่นยังหิวข้าวอยู่ พระพุทธเจ้าเพิ่นก็ว่าบ่แสดงธรรมเนาะค่ะ ในครั้งพุทธกาลก็มีอยู่ค่ะ ดังนั้นก็อนุโมทนาบุญกับโรงทานทุกโรงเนาะค่ะ บ่ว่าสิเป็นโรงทานของพ่อแม่ครูบาอาจารย์ทางวัดอารามมงคล ก็นึ่งข้าวเป่าไฟ ตำบักฮอกบักหุ่ง หัวม่วนกุนสู่กันค่ะ แตกสวดสวดเนาะค่ะ อนุโมทนาบุญนำเพิ่น หรือว่าสิเป็นเนาะค่ะเนาะ ทางมะลิวัลย์แพทย์ประสิทธิ์ มื้อคืนก็กลับมาเอาของมาส่ง กว่าสิมาฮอดก็โมเล็งเต็งทางมาเนาะ ไปผู้เดียวค่ะ ไปเฮ็ดผู้เดียวกับยายเบญค่ะ กับแม่เบญวางภูกระดึงค่ะ นึ่งข้าวให้เพิ่นค่ะ นึ่งข้าวอย่างเดียว นึ่งข้าวผัดมาม่าค่ะ เอามาม่าไปเนาะ พอดีละมาม่าในช่วงที่งานปฏิบัติธรรมนะคะ ปฏิบัติธรรมที่วัดศรีอุดมวงศ์ค่ะ ว่าหั้นเข้าปริวาสนะ มาม่าหลาย ได้มาม่าไปหลายค่ะ ก็เลยเอาไปเฮ็ด แต่สนอกก็ให้มะลิวัลย์ เพิ่นก็เลยบอกว่า ข้อยอยากผัดมาม่า เอา ข้อยสิไปซื้อมาม่ามาผัด ว่าซั่นค่ะ ยามมื้อเช้าหาลางเทื่อข้อยได้ผัด ว่าซั่น ก็เลยเอาไปผัด บ่ต้องไปหาซื้อ สนอกเอาไป เลยเอาไปผัดกัน เพิ่นบอกว่าผัดขึ้นมายามใดก็บ่ค่อย ว่าซั่นค่ะ ลูกเณรอยู่ของวัดอารามมงคล เพิ่นบอกว่าบ่เคยกินผัดมาม่าแบบนี้ ว่าซั่นว่า เอาไปเอามาก็เลยบ่ได้แจกคนซ้ำ เอาถวายแต่พระคุณเจ้ากับลูกเณรก็เบิดละ ว่าซั่นค่ะ บ่เป็นหยัง เดี๋ยวเก็บไว้ใหม่ปีหน้าเนาะ วัดศรีอุดมวงศ์มีงานดุค่ะ หรือว่ามาม่ามันก็หลาย เดี๋ยวเก็บไว้เนาะ เดี๋ยวเพิ่นบอกว่าเก็บไว้เด้อ ปีอัน วันที่งานวัดศรีอุดมวงศ์ค่ะ งานวางศิลาฤกษ์ หรือว่างานอาจาริยบูชา วันที่ 18 ถึงวันที่ 22 งานประจำเดือนของวัดศรีอุดมวงศ์ ก็คืองานวันเกิดพระครูค่ะ อาจารย์พระครูเพิ่นบอกว่าข้อยสิมาผัดให้กิน ว่าซั่นค่ะ อาจสิเก็บไว้ให้เนาะ ไปบิณฑบาตยามมื้อเช้าก็ได้มาม่าหลายอยู่ เก็บเข้าไว้เนาะค่ะ ให้เพิ่นได้เฮ็ดให้กิน แล้วก็อนุโมทนาบุญนำสำหรับโรงทานของแม่ครูประไพวรรณ โพโน กับแม่แพรว กับนายันเนาะ อันนั้นก็โอ้ยค่ะ แม่ยูนกับแม่ยันนี่ก็โอ้ย การนึ่งข้าวว่าซั่นค่ะ ปั้นข้าว จี่ข้าวว่าซั่นค่ะ ไม้ด้ามจี่ข้าว เหลาไปหลายปานใดก็บ่พอบ่ค่อยว่าซั่นค่ะ นึ่งข้าวว่าซั่น หัวม่วนคนสุข เทิงถ่านก็พอถ่าน เทิงแก๊สก็พอแก๊สว่าซั่นค่ะ อนุโมทนาบุญนำเนาะค่ะ อันนี้ก็สำหรับโรงทานข้าวจี่ค่ะ หาลางเทื่อฮอดบ่ได้จี่ซ้ำ นึ่งข้าวแล้วมูนแล้ว เขาเจ้าหิวข้าวอยากกินข้าวก็ตำบักหุ่งเนาะ ฮอดบ่ได้มูนซ้ำ ฮอดบ่ได้จี่ซ้ำ เอามากินกันเนาะค่ะ เอามากินกันกับข้าวเหนียว กับอันบักขามหวาน เอา เพิ่นบอกว่าบักขามหวานก็ออกส้มๆ หวานๆ กินข้าวฮ้อนๆ เนาะ กินกันกับข้าวฮ้อนๆ นึ่งข้าวฮ้อนๆ กิน โอ้ย บ่ายบักขามแซ่บเอาแท้เอาว่า ไปเลาะแจกบ่ายบักขามเนาะ ไปพ้อพี่น้องป้องปายที่เคยมาตอนที่งานฉลองโบสถ์ เพิ่นก็บอก โอ้ จำอาจารย์ได้ตั้งแต่วัดอาจารย์สมบัติกับโบสถ์สีทอง ว่าซั่นค่ะ จำชื่อวัดบ่ได้ จำชื่ออาจารย์พระครูบ่ได้ ว่าซั่นค่ะ จำได้ตั้งแต่อันหลวงพ่อสมบัติกับวัดสีทอง ว่าซั่นค่ะ เจ้าจำกัน ทั้งมหาสารคาม ทั้งร้อยเอ็ด ทุกที่ครูบาอาจารย์พามาเนาะ ทางสหัสขันธ์ค่ะ ที่เพิ่นมานำกันกับครูบาอาจารย์ ว่า โอ้ จำบ่ได้ดอก ว่าซั่น แต่ข้อยจำเจ้าได้อยู่ ว่าซั่นค่ะ ไปแจกบักขามตอนงานโบสถ์สีทองสองชั้น หลวงพ่อสมบัติกับวัดสีทอง ว่าซั่น เอา คือของจองกันแท้ซั่นดอก เพราะว่าครูบาอาจารย์เพิ่นว่าพามา ซั่นค่ะ เพิ่นว่าพามา เพิ่นก็ โอ้ย จำได้อย่างเดียวคืออาจารย์สมบัติกับวัดสีทองไปแจกบักขาม ได้กินบักขามมาฮอดบ้านเบิดพอดี ว่าซั่นค่ะ ว่าสิบักขามหวานมาต้อนลูกต้อนเต้า ว่าซั่น เพิ่นว่า ตอนขึ้นเอาไปแจกเทิงบักขามหวานเทิงข้าวเนาะ เทิงข้าวบ่พอเทิงทอดไก่พร้อม ให้เพิ่นได้กินตอนที่เพิ่นมาวัดเฮา เพิ่นมาวัดเฮาเพิ่นก็มากินค่ะ กินข้าว กินข้าวแล้วเอาขึ้นไปแจกนำรถค่ะ ถามว่ารถคันนี้มีจักคน ผู้ขับก็ขับ ตอนนั้นก็หนาว หนาวเนาะค่ะ หนาวจักหนาวจนว่าจะได้หนาวเนาะ หนาวขนาดใส่เสื้อบักอย่างหนาเนาะ พอขึ้นรถปีนขึ้นปีนขึ้นปีนลง จนว่าฮ้อนค่ะ จนได้ถอดเสื้อแขนยาวออกเนาะ ไปกับน้องทิว ตอนนั้นน้องทิวก็บวชเป็นพระ โอ้ย ขับรถไปส่งฮอด ขับใส่ท้ายปิกอัพไปส่งฮอดรถเพิ่น ใส่เสียงใหญ่ เสียงดังๆ ของนางลุงนี่ล่ะค่ะ ประกาศเอิ้นรถคันใดเนาะ รถคันใดมีจักคนเอาคืนให้ได้กินนำกันเบิดสู่ผู้สู่คน เบิดสู่ผู้สู่คนค่ะ แล้วเพิ่นก็ประทับอกประทับใจ จำได้ จำได้ว่าซั่น ก็เลยพอได้ยินอาจารย์ว่า อันได้ยินหลวงพ่ออารามว่า ก็มื้อนี้เพิ่นจะบักขามมาแจกพร้อมว่าซั่น ก็ อู้ เขาเจ้าก็ดีอกดีใจ ตั้งหน้าท่ากิน ก็สมใจอยู่ดอกค่ะ เพิ่นก็ได้เบิดสู่ผู้สู่คน ได้คุยกัน แล้วก็ถุงใหญ่ๆ ก็ฝากครูบาอาจารย์แต่ละวัดแต่ละวัดเนาะค่ะ เอาไป เพิ่นก็ให้ลูกศิษย์ลูกหาเพิ่นได้กิน แล้วก็ให้ลูกพระลูกเณรได้กินพร้อมเนาะค่ะ แล้วก็อนุโมทนาบุญนำสำหรับขนมขนมที่เพิ่นบิณฑบาต บ่ได้เอากลับวัดจักถุงเด้อค่ะ แจกจ่ายยายปันให้ครูบาอาจารย์ วัดใดลูกศิษย์ลูกหาหลายก็เอาไป ลูกพระลูกเณรหลาย อย่างวัดอารามมงคลเนี่ยค่ะ ลูกเณรเพิ่นหลาย เพิ่นเลี้ยงลูกเณรเนาะ เอาเข้าไปให้ลูกเณรได้ฉันได้กินเนาะ ให้ลูกเณรได้ฉัน ให้แม่ออกที่ไปเฮ็ดกับข้าวกับน้ำสามเปีย เพิ่นสามปา เพิ่นบอกว่า โอ้ย ค่ากับข้าวกับน้ำเบิดมื้อละ 3,000 พุ้นนะ หลังจากที่ไปบิณฑบาตมาแล้ว นี่ขนาดเฮ็ดเองเด้ ว่าซั่น เพิ่นว่า โอ้ อนุโมทนา แสดงว่าลูกเณรเพิ่นหลายเนาะค่ะ อนุโมทนาบุญนำสำหรับพ่อแม่ครูบาอาจารย์เป็นผู้นำทางจิตวิญญาณเนาะ เพิ่นก็พาลูกศิษย์ลูกหาไปแสวงบุญค่ะ ไปแสวงบุญ ไปขบวนบุญเนาะค่ะ ไปแสดงออกถึงความเป็นพุทธมามกะ ยังนับถือรัตนตรัยสาม ในช่วงของท้ายพุทธันดรค่อนพุทธกาลเนาะค่ะ ก็จั่งใดก็ขออนุโมทนาบุญนำ ขอบุญขอบคุณสำหรับพ่อแม่ครูบาอาจารย์ที่ไปแสดงพระธรรมเทศนา ให้กับญาติธรรมของเฮาสู่ผู้สู่คนได้ฟังเนาะค่ะ ได้ฟัง ได้ฮู้จัก ได้รู้ ได้รู้แจ้ง ได้เห็นจริงเนาะค่ะเนาะ เอาทั้งธรรมะแบบสนุกสนานอย่างของอาจารย์มหาสุริยา เป็นปุจฉาวิสัชนา เพิ่นก็เว้าถึงว่าเด็กยุคใหม่กับการที่กับคนยุคก่อน แต่คนยุคก่อนมีแต่สู่ขวัญ เดี๋ยวนี้ก็สิบอกว่าขวัญอยู่ไฮ่อยู่นาก็บ่มีแล้ว ขวัญเดี๋ยวนี้ก็สิมีตามอยู่โลตงโลตัสพุ้นน่ะ บิ๊กซอกบิ๊กซี ไปรูปบงรูปบอดพุ้นน่ะ ขวัญเพิ่นก็ได้ บ่ได้อยู่ตามไฮ่ตามนาคือแต่เก่า อันนั้นก็คืออาจารย์มหาเพิ่นบอกถึงว่าการดัดแปลงในการที่เดี๋ยวนี้ลูกหลานของเฮาก็บ่ได้ไปแล้ว ซอยพ่อแม่ ซอยพ่อซอยแม่เนาะ เฮ็ดนั่นเฮ็ดนี่ก็บ่ได้ซอยแล้วค่ะ ก็พู้นแล้วค่ะ จักหน่อยก็พากันไปเที่ยว เจ้าของฟังผิดหรือจั่งใด หรือว่าจั่งใดค่ะ เพิ่นบอกว่า 10,000 บาท ว่าซั่นค่ะ อนุโมทนาบุญนำกับแม่สมจิต เนาสน อันนี้ก็ 500 บาทค่ะ สวัสดีค่ะแม่สิงโต จ้า สวัสดีจ้ะน้องลุง อันหนูกำลังสิหลับ ฟังอยู่เด้อ ค่ะ หนูนะเว้าไปเว้ามาหนูสิหลับ มากลับมามื้อนั้นก็บ่หลับก็ละมา อาบน้ำซักผ้าต่อเสยอยู่ โอ้ ค่ะ ทำมาค่อยหลับ หนูนะ เนาะ กลับมาถึงเก็บของเก็บนั่น เพราะอัน 5 โมง 4 โมงกว่าๆ เกือบ 5 โมง อาบน้ำหลับฮอด 3 ทุ่มแหม ตื่นขึ้นมา มาฟัง มาเบิ่งอาจารย์ มาเบิ่งอาจารย์ มาย้อนเบิ่งเนาะ เอา มาย้อนเบิ่งอีก เกือบจนว่าค่ะ กว่าสิได้หลับอีกบัดทีนี้ ค่ะ ประทับใจ แต่เมียอยู่น้องลุงก็ได้ ประทับใจแม่ ประทับใจทั้งญาติธรรมแน่ ประทับใจทั้งครูบาอาจารย์แน่ ประทับใจหลายสิ่งหลายอย่าง มันก็เลยมีความปลื้มปิติค่ะ จ้ะ ได้เห็น แม่ก็บ่หลับ โอ้ คืน ค่ะ ก็ละม่วนเนาะ ม่วนค่ะ ได้หัวได้หยัง ม่วน ทั้งได้หัว ทั้งได้ธรรมะดีๆ ทั้งได้ข้อคิดเนาะ แม้แต่เพิ่นจะเสวนาธรรมตอนที่ครูบาอาจารย์ที่สี่องค์น่ะ สี่รูปที่เพิ่นมาเสวนาธรรมตอนนั้นก็ แต่ฟังดีๆ ได้ธรรม ได้ข้อคิดเยอะเลยเนาะค่ะ ค่ะ อันพระอาจารย์สุริยาเว้า ค่ะ กับพระอาจารย์อันนั้นเพิ่นก็ โอ้ย ม่วน มาเปิดฟังมื้อเช้านี่ก็ยังห้อยอยู่ อันหนูนะหัวขวัญแม่สมหมาย ย้านลาวตกเก้าอี้ แล้วยังหัว ลาวนั่งเทิงเก้าอี้เนาะ เทิงนั่งเทิงเนี่ย ย้านลาวตกเก้าอี้ แล้วว่าแม่ปวดแอว แม่ปวดแอว มันก็เลยบ่ได้ง่วงเนาะ เพราะว่า ค่ะ อัน ค่ะ รูปใดขึ้นมาก็ได้หัว อันอาจารย์หลวงพ่อมหาบุญช่วย เห็นลาวเทศน์นิ่งๆ จั่งซั้น ว่าลาวใส่มุกแต่ละเทื่อเนี่ย หัวน้อยบ่ได้นะ ก็หลับบ่ลงคือกัน อาจารย์สอนเพชรก็บ่ธรรมดาเนาะ เพิ่นเว้าไปก็หัวขวัญไป ม่วน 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 พระอาจารย์ ค่ะ ขึ้นไปแต่ละองค์ก็เลยบ่ได้ แม่น ข่อยบ่ได้ง่วง ค่ะ เลยบ่ได้หลับ อาจารย์ใบบุญก็ โอ้ เพิ่นก็เทศน์ดีเนาะแม่เนาะ อาจารย์ใบบุญก็ แม่น โอ้ ค่ะ ประทับใจค่ะ เช้านี้ก็ฟังอีกอยู่ หนูน่ะประทับใจญาติธรรมแม่ ประทับใจญาติธรรม จ้า โอ้ย มัน นางงามเนาะ โอ้ย นางงามคัก บ่ย่างลอยลายลอยลาย ย่านย่างสวนเพิ่น ย่านล้มก็เลยฝากเพิ่นไป ค่ะ มันกัน อันเทศน์เพิ่นนะ ค่ะ อันเบิ่งตั้งแต่ว่าเขาเจ้า ถ้าเฮาไปงานแต่ละเที่ยวเนาะแม่เนาะ เห็นบ่ เขาเจ้าย่างผ่านหน้ากล้องลอยลายลอยลาย อันเวลาเพิ่นถ่ายขึ้นจอเนาะ ย่างผ่านไป จ้ะ ย่างผ่านมาแบบคือจั่งบ่ตั้งใจฟัง แต่อันนี้น่ะ โอ้ย นั่งอยู่แบบกับที่แบบว่าเพิ่นย่างออกไปเข้าห้องน้ำ ปึ๊ดกันย่างก็ย่างออกไป บ่ได้ย่างไปหลายคนเนาะ ทีนี้เรียบร้อย โอ้ งามคักค่ะ หนูว่า โอ้ สมบูรณ์แบบมากเลย สมบูรณ์แบบมากล่ะ คนก็บ่ค่อยคุยกันซ้ำเด้แม่ จ้ะ น้อยมากเลย คุยกันน้อยมากเลย น้อยมาก ค่ะ น้อยมากเลย มีแต่หัวกันเยอะแยะ ค่ะ มีตั้งแต่อันออกจากหัวแล้วก็นั่งฟัง นั่งฟัง จ้ะ เอาแท้เอาว่า เอาที่พูดแล้วเพิ่นเมื่อย เพิ่นก็หมูบลงแหน่ แต่ว่าเพิ่นก็ฟื้นขึ้นมา โอ้ หนูว่า แม่น สมบูรณ์แบบมากเลย สวยงามมาก อันที่ ประทับใจ ค่ะ ประทับใจเบิดทุกอย่างค่ะ อันนี้เขาบอกว่าเผยแพร่ออกไปทั่วโลกก็บ่อายเขา เอา สงสัยคือเปิด ปูนก็เอาออกไปทั่วโลกก็บ่อายเขาค่ะ เพราะว่าสวยงามมาก สวยงามมากเลย ก็เลยบอกว่า อู้ ออนซอนหลาย เอาบุญมาฝากพ่อๆ แม่ๆ ผู้ที่เพิ่นบ่ได้ไปนำ เสียดายค่ะ เสียดาย ไฟแสงสีก็สวยค่ะ งามมากเลย เพิ่นก็จัดให้ เพิ่นก็จัดให้ชนิดที่สวยงามมาก ไฟสองแถวข้างทางเนาะ ด้านหลังก็เสียงแบบไปอยู่หม่องใดก็ได้ยินเบิดค่ะ เอาหอบผ้าหอบผ่อนว่า ด้านหลังคือสิบ่ได้ยินดอก ว่าซั่น สิไปนั่งสมาธิจักหน่อย ว่าซั่นค่ะ ข้างหลังก็เต็มหนึ่งค่ะ ก็เสียงแบบสวยงามค่ะ ญาติธรรมของเฮาก็ไปหม่องใดก็บ่เป็นตาย้าน เพราะว่าแสงไฟสว่างหมดเลย แสงไฟทางไปห้องนงห้องน้ำ ขนาดห้องน้ำทางด้านหลัง สิว่าไกลแสนไกลเนาะ ก็ยังแบบว่าไฟไปฮอดจอดถึงค่ะ ไฟก็ไปฮอดทั้งสองข้าง ทั้งสองข้าง แม้แต่อยู่ด้านนอกด้านในก็ฮอดเบิดค่ะ ไฟก็งาม ไฟก็สวยงามมากเลย แสงไฟก็งามเนาะค่ะ เสียงก็เพราะ เสียงก็ดี ไม่มีสะดุดค่ะ อาจจะมีเป็นบางช่วงค่ะ ทางบ้านอาจจะมีเป็นบางช่วง แต่ว่าถ้าอยู่ในสถานการณ์น่ะ บ่มีเสียงขาด บ่มีเสียงตก บ่มีเสียงหาย ประทับอกประทับใจค่ะ อยากให้เป็นแบบนี้ในงานปฏิบัติธรรม ในงานแสดงออกถึงความเป็นพุทธมามกะ เคารพธรรมของพระพุทธองค์ เคารพครูบาอาจารย์ที่กำลังแสดงธรรม วันนี้สวยงามสมบูรณ์แบบมาก อย่างอาจารย์บอกว่ากราบ เวลากราบเนาะ เขาเจ้าแบบรู้แนวทางกันแล้วกับวัดศรีอุดมวงศ์ กราบไปแนวทางเดียวกันค่ะ กลับมาย้อนเบิ่งตอนหลัง โอ้ย สวยงามค่ะ ประทับใจมากมายเลย ประทับใจทุกครั้งค่ะ แม้แต่ว่าเฮาไปทางวัด ทางพระธาตุพนมในช่วงระยะหว่างหั้น เฮาก็ยังคิดว่า ไปฟังเทศน์ฟังธรรม ญาติธรรมก็ยังย่างไปย่างมาหาของกินมานั่งโสกัน ยังว่าไปย้ายหม่องนอนนี่เนาะ แต่ว่าในช่วงนี้นะคะ ผู้เพิ่นนอนเพิ่นก็นอนค่ะ แต่ว่าเพิ่นนอนนี่เพิ่นก็เข้ามานอนใน ผู้ใดเพิ่นว่าเพิ่น โอ้ ขอนอนฟังเนี่ย เพิ่นก็เข้ามานอนทางพี้นี่ล่ะค่ะ เข้ามานอนทางในโซนของในป่า แต่โซนของค่ะ แต่โซนของคุณมะลิวัลย์โทรสายบ่ได้รับ แม่มะลิวัลย์ กลางศิลา โทรสายไลน์บ่ได้รับเนาะค่ะ โทรแต่เบิ่ง 0930851122 เด้อค่ะ ถอยสิได้รับเนาะ ฉะนั้นก็บอกว่าประทับใจหลากหลายค่ะ แม่ญาติธรรมของเฮานั่งตามพุ่มหมากหลากไม้ก็ตามซ่าง ในพุ่มไม้ก็ตามซ่าง เพิ่นก็นั่งฟังอย่างดีค่ะ ก็มีแน่ล่ะ ผู้หลับก็หลับ ผู้นั่งก็นั่ง ผู้นอนก็นอน แต่ว่าส่วนใหญ่ก็นั่งฟังเนาะ แต่ว่าสิ่งที่สวยงามที่สุดก็คือผู้ที่เพิ่นฟัง ที่เพิ่นนั่งอยู่หน้าจอค่ะ นั่งอยู่หน้าจอ นั่งอยู่ทางโซนข้างหน้าค่ะ เพิ่นนั่งระเบียบเรียบร้อย บ่อายเขาค่ะ แม้จะถ่ายทอดออกไปนอกประเทศเนาะ ไปทั่วโลกก็บ่อายเขาว่าประเทศไทยค่ะ ว่าเมืองไทยของเฮานะคะ ชาวพุทธของเฮาเนาะ นั่งฟังเทศน์อย่างสวยงามค่ะ อย่างสวยงาม อย่างไม่ขาดตกบกพร่อง บ่ได้มานั่งซุมกัน หรือว่าไปหาของโรงทานมากินซุมกัน ไม่มีเลยค่ะ นั่งอย่างสวยงาม ก็ต้องขอขอบคุณอนุโมทนาบุญนำทุกพ่อทุกแม่เนาะ ที่ไปร่วมด้วยช่วยกันแสดงออกถึงความจงรักภักดีต่อชาติ ศาสนา และกับพระมหากษัตริย์ แม้ตอนร้องเพลงชาติ ก็ร้องกันอย่างกระหึ่มเนาะค่ะเนาะ ร้องอย่างกระหึ่มในความจงรักภักดี เลือดรักชาตินี่แล่นปริ๊ดปราดปริ๊ดปราดในเลือดในกายค่ะ แม้แต่ร้องเพลงสรรเสริญพระบารมีเนาะค่ะ ความเหน็ดเหนื่อยค่ะ ความทุกข์ความยากของพระราชา ของพระราชินี ที่พยายามที่สิหาสิ่งดีๆ มาให้กับพสกนิกร ก็เป็นพ่อบ้านพ่อเมือง หรือว่าเป็นพ่อประเทศ เป็นพ่อหลวงของปวงชนชาวไทยเนาะค่ะ ทั้งในหลวงและพระราชินี พันปีหลวงเพิ่นออกไปหาโครงการดีๆ หรือว่าพยายามพัฒนาประเทศชาติของเฮา จนว่าชาวโลกเขายอมรับว่าพ่อหลวงของเฮาเป็นพ่อหลวงของชาวโลกเนาะค่ะเนาะ ค่ะ อิหยังก็ล่ะ of the king นี่นะคะ เพิ่นจนว่าแม้ตั้งแต่ประเทศบางประเทศเนาะ เพิ่นก็สามารถเอาแนวทางเศรษฐกิจพอเพียงค่ะ แนวทางเศรษฐกิจพอเพียงของในหลวงน่ะ ไปเฮ็ดจนว่าประเทศชาติเพิ่นพัฒนา สวัสดีค่ะ สายหลุดบ่คะแม่ ขอโทษหลายๆ เงินเบิด หรือว่าสายหลุดค่ะ จ้า เงินเบิดพอดี เดี๋ยวนี้ก็เนาะ มื้อหน้าค่อยโทรกันอีกไหม โอ้ ค่ะ จ้า จ้า สวัสดีจ้า ค่ะ สวัสดีค่ะ เก็บความประทับใจเขาไว้ค่ะ นึกถึงยามใดเฮาก็มีความสุขทุกรอบค่ะ นึกถึงยามใดเฮาก็มีความสุขทุกครั้งในการนึกถึงสิ่งที่เฮาเฮ็ดคุณงามความดี อย่างที่แม่หมายว่านั่นล่ะค่ะ ผู้ลางคนเขาเงินหลายหลายค่ะ เงินคำกำแก้วของเขาเจ้าบ่อึดบ่อยาก อยากกินได้หยังก็ได้ รถคันเป็นล้านก็ซื้อเงินสดมาขี่ค่ะ แต่สิ่งหนึ่งที่เพิ่นเฮ็ดบ่ได้ก็คือ เจียดเงินร้อยเงินพันมาเฮ็ดบุญเฮ็ดทาน ไปสร้างกุศล ไปหาเสบียงใส่เจ้าของ เพิ่นบ่กล้าค่ะ เพิ่นบ่กล้าเฮ็ด เพิ่นบ่กล้าทำ คือไทเฮาเจ้าข้อย ฉะนั้นเงินห้าเงิน 10 ของเฮานี่ล่ะค่ะ มีสลึงพึงบรรจบให้ครบบาทของเฮานี่ล่ะค่ะ เจียดมาเฮ็ดบุญเฮ็ดทานเป็นเสบียงบุญค่ะ เฮาเฮ็ดมื้อละเล็กมื้อละน้อยค่ะ เฮาก็สามารถที่สิเป็นเสบียงบุญ เป็นก้อนบุญ เป็นกองกุศลเนาะ บุญหมายถึงคุณงามความดี บุญหมายถึงความร่มเย็นเป็นสุขในชีวิตประจำวันค่ะ บุญคือเครื่องยึดฐานค่ะ เป็นเครื่องยึดมั่น เป็นฐานรองรับค่ะ เป็นฐานรองรับในการเฮาที่ใช้ชีวิตอย่างมีความสุขค่ะ เฮามีหลักประกันในการทำเนาะค่ะเนาะ อย่างน้อยๆ หาเราไปเฮ็ดบุญกลับมา สิ่งหนึ่งที่เฮาสิเฮ็ดก็คือการสิเฮ็ดบาปได้ยากขึ้นค่ะ เฮาก็ย้านบาป ย้านกรรมเนาะ ครูบาอาจารย์สอนเฮาก็ย้านค่ะ ย้านเฮ็ดบาปเฮ็ดกรรมเนาะ ตั้งแต่คิดเบิ่งตั้งแต่กระเป๋าเงินเนาะ กระเป๋าเงินของน้าวันน่ะ มะลิวัลย์น่ะค่ะ มะลิวัลย์ที่รถเจ้าของรถตู้น่ะ เงินเพิ่นอยู่ในหั้นก็ตั้งหลวงตั้งหลาย ทั้งโทรศัพท์ ทั้งบัตร ATM ทั้งอิหยังสารพัดสารเพ เพิ่นก็ยังค่ะ คนที่เขาย้านบาป ย้านกุศล ย้านกรรม เขาก็ยังบ่กล้าเอา ในสถานที่ที่อันศักดิ์สิทธิ์เนาะค่ะ กระเป๋าแม่ชีค่ะ เดี๋ยวเพิ่นก็รู้อยู่หั้น มีทั้งบัตร ATM มีทั้งบัตรประชาชน มีทั้ง power bank มีของสำคัญอีกตั้งหลากหลาย สุดท้ายก็ได้กลับคืนมาด้วย เฮาไปอยู่ในดงของคนมีศีลมีธรรม เขาเจ้าก็ย้านกรรม ย้านบาป ย้านกรรมเนาะ จั่งก็อนุโมทนาบุญนำเอาบุญมาฝากในความประทับอกประทับใจในการมีครูบาอาจารย์จูงมือแล้วค่ะ เพิ่นบอกชี้ทางออกบอกทางถูกค่ะ พากันไปเฮ็ดบุญเฮ็ดทาน ไปน้อยเฮาก็ได้ แล้วเฮ็ดบุญหลายเฮาก็ได้เนาะ เฮาทานเนาะก็ถือว่าเป็นเสบียงบุญของเฮาเนาะค่ะ เป็นก็ตักน้ำใส่ถุงใส่ไถ่ไว้ค่ะ เอาเป็นหาเฮาตายไปชาติหน้า เฮาก็สิได้กินบุญเก่าเนาะค่ะ เป็นบุญเก่า ก็ต้องบอกว่าอนุโมทนาบุญนำทุกบุญกับทุกพ่อทุกแม่ที่เพิ่นร่วมด้วยช่วยกัน หรือว่าเป็นกำลังหลัก เป็นกำลังสนับสนุนให้ครูบาอาจารย์เนาะค่ะ จับเสือมือเปล่าค่ะ เพิ่นเฮ็ดเพิ่นก็บ่มีต้นทุน บ่มีผู้ใดมาเป็นทุนให้เพิ่น โดยความที่ใจอยากทำ อยากเฮ็ดอยากทำ อยากให้ลูกศิษย์ลูกหามี หรือว่าครูบาอาจารย์มาตุ้มมาหุม แสดงออกถึงความจงรักภักดีต่อชาติ ศาสนา พระมหากษัตริย์เนาะค่ะ จงระยึดหลักไว้ในสามหลักนี้ แล้วก็สิ่งที่ขาดบ่ได้ก็คือใต้ร่มโพธิ์ศรีค่ะ ทางวัดศรีดงบุง ซุมื้อซุเว็นก็สิพากันสวดมนต์นำยามมื้อแลงทุกมื้อเนาะค่ะ ในทุกวันนะคะ ถ้าบ่มีเหตุจำเป็นจริงๆ วัดศรีดงบุงจะทำวัตรทุกเย็นก็ร่วมกัน แต่ส่วนตอนเช้าก็เฮ็ดไผเฮ็ดทันเนาะค่ะ แต่ว่าถ้าเข้าพรรษาก็ทั้งเช้าทั้งเย็นค่ะ ก็ต้องอนุโมทนาบุญนำสำหรับทุกพ่อทุกแม่เนาะ ใกล้บ้านใดค่ะ มีครูบาอาจารย์พาเฮ็ดพาทำกลับไปค่ะ บ่จำเป็นต้องมาที่วัดศรีดงบุงก็ได้ ใกล้วัดบ้านเจ้าของก็ไปสวดมนต์นำกัน ในช่วงที่มีเทศกาลเนาะค่ะ จั่งใดก็ขออนุโมทนาบุญนำ ใกล้สิเบิดเวลาแล้ว เดี๋ยวสิกินเวลาของครูบาอาจารย์ ก็ขออนุโมทนาบุญนำสำหรับการตั้งเค้าในการเป็นมหาเจดีย์ การที่จะวางศิลาฤกษ์ในงานอาจาริยบูชา หรือว่าบุญกุมข้าวใหญ่ของวัดศรีดงบุง ในวันที่ 18 ถึงวันที่ 22 เดือนกุมภาพันธ์ ของทุกปีค่ะ เป็นฉลองอายุวัฒนะของอาจารย์พระครู อาจารย์สมบัติ หรือว่าพระครูอุดมวรานุวัฒน์ค่ะ ก็จะเริ่มตั้งแต่วันที่ ปีนี้อาจสิเอาหลายมื้อแน่ค่ะ ตั้งแต่วันที่ 18 ถึงวันที่ 22 เนาะค่ะ ก็สิมีการวางศิลาฤกษ์มหาเจดีย์ค่ะ ศรีสงครามเนาะค่ะ ฉะนั้นก็ขอชักชวน วนอ่อนเอิ้นญาติธรรมลูกหลาน ฝากสายยาวๆ ไปกับเทวดา ไปตุ้มไปหุ้มเอาลูกหลานค่ะ เจ้าของ เจ้าปู่ศรีสงครามเนาะค่ะ ผู้ที่เฮามีความเชื่อ มีความศรัทธาทางด้านนี้ค่ะ เฮาก็มีความศรัทธาเนาะ ทุกหม่องทุกที่ก็มีเจ้าที่เจ้าทาง มีเจ้าพ่อเจ้าแม่เนาะค่ะ ฉะนั้นก็ผู้ใดที่เป็นลูกเป็นหลานก็ไปเอิ้นลูกหลานมาสร้างมหาเจดีย์ไว้เป็นแลนด์มาร์ค หรือว่าเป็นของคู่กับจังหวัด คู่กับอำเภอวังสะพุงค่ะ ผู้ใดอยากไหว้ก็ให้มาไหว้หม่องนี้ ที่เดียวจบ มาไหว้จะไหว้สำเร็จ ไหว้หลวงพ่อสักยมุนีศรีสันเพชร หลวงพ่อองค์ขาวของเฮา หรือว่าสิเป็นหลวงพ่อใหญ่ที่คนแถวนี้ก็สิเอิ้นหลวงพ่อใหญ่ค่ะ หรือว่าอยากจะไปไหว้พระอุดมมงคลค่ะ พระอุดมมงคล หรือว่าหลวงพ่อทันใจอยู่โบสถ์สีทองสองชั้น เสร็จแล้วก็ผู้ใดอยากมาสักการะ สักการะเจ้าพ่อสำหรับเจ้าเมืองค่ะ เจ้าเมืองของเมืองวังสะพุงก็เจ้าปู่ศรีสงครามค่ะ ก็สิได้มาหาหม่องเดียวกันเนาะค่ะ จั่งใดก็ขออนุโมทนาบุญนำสำหรับคุณแม่ประนอมประชุมค่ะ อันนี้ก็ถ้าฟังบ่ผิดเนาะค่ะ มื้อคืนก็ 10,000 บาท หรือว่าฟังผิดก็จะรอฟังครูบาอาจารย์แจกอีกรอบหนึ่ง กับคุณแม่สมจิต เนาสนค่ะ ทางบ้านอย่างเดียวอีก 500 บาท แม่บุญศรีทวีลาค่ะ ทางบ้านคองอีก 500 บาท ลุงฤดีสมพรก็ร่วมด้วยเนาะค่ะ เอาพระพุทธพระธรรมก่อน 200 บาทค่ะ อนุโมทนาบุญนำสำหรับตัวพ่อตัวแม่ วันนี้เบิดเวลาแล้วค่ะ จะกราบขอบพระคุณเนาะค่ะ สำหรับพ่อๆ แม่ๆ ที่ให้กำลังใจค่ะ ท้ายสุดสุดท้ายก็ต้องกราบขอบพระคุณพ่อแม่ครูบาอาจารย์พระครูอุดมรานุวัตรที่ให้โอกาสมาทำหน้าที่เป็นสื่อกลางเนาะค่ะ ค่ะ หลวงปู่ข้าวบอกพ่อแม่ญาติธรรมสู่ผู้สู่คน เป็นส่วนกลางเนาะ ตามภาษาพ่อๆ แม่ๆ ลูกหลานบอกกันเนาะค่ะ ก็ต้องกราบขอบพระคุณพ่อแม่ครูบาอาจารย์เจ้าค่ะ แล้วก็ขอขอบบุญขอบคุณเนาะค่ะ พ่อแม่ญาติธรรมทุกผู้ทุกคนที่ให้ความเมตตาลูกหลานค่ะ ลูกหลานมื้อนี้ก็เบิดเวลาแล้ว มื้อหน้าพ้อกันใหม่เนาะค่ะ ในช่วงของเวลาธรรมะสวัสดี สวัสดีกับธรรมะช่วงบ่าย 3 ฮอด 5 โมงแลง ก็ต้องกราบขอขอบคุณหลายๆ ค่ะ ด้วยกุศลผลบุญที่ลูกสร้าง จงนำทางส่งดวงใจให้พ่อแม่ ขอพุทธรัตนะช่วยดูแล ส่งพ่อแม่สู่สวรรค์นิพพานเทอญ กราบนมัสการเจ้าค่ะ สวัสดีค่ะ